আমি কইলাম করি একবারে হান্দেশ কামাইও না, দিলা এক বিয়া করিয়া বাড়িত নিশ্চিন্তা। বিয়া তিন চাইরখান করো। বাড়িত গিয়া কই, হাছাও কইয়ার। বেটিন যেতা তালাকি। যেরা রে, জি, জি। ওমান লাম ইস্তাতি, আমি ইতা ঢং করিয়া না হাসাইবার লাগি নায়। বেটিন যেতা বাড়িত আটকি গেছইন, দুগু তিনগু ইতারে কে নিতো? বিয়া আমিও করতাম দুই তিনখান পারলে। আল্লায় যদি তোলাই দেইন। আর বেরেল পড়ি গেলে তো পারতাম নায়। হাদিস। ইনকিলাবের অস্ত্র মুদের লা ইলাহা। ইতা যেতা আওয়াজ দিতরা বেলেলে ফাইকারি আওয়াজ, ইতা অইতো নায়, রেজিস্টরি আওয়াজ দেওয়া লাগবো। ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, খুদার তজল্লি তুমি সারা দুনিয়াতে দেখিবায়। ইতা যেতা ফাইকারি আওয়াজে অইতো নায়। ইল্লাল্লাহুর চাবি দিয়া লাহুতেরও কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া। দুনিয়ার সারা বেজালে ইখান ইরি ইরি বিন্যাস আউয়া টাট্টা চিল্লা বানাইয়া থই দিছি। ইতা আপনার এশকে আল্লাহ, এশকে দুরুল্লাহ কাম অইতো নায়। দিল হৃদয় খুলিয়া অন্তরর অন্তঃস্থল থাকি ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। এই কলিমায় প্রথম বল, এই কলিমা শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ওই যাইবে যেতা গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। পড় ফেটে পড় নিনাদে, চল ছুটে চল জিহাদে। ও ভাই, পড় ফেটে পড় নিনাদে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা, লা ইলাহা, আরো জোরে, লা ইলাহা, ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক। তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি। আল্লাহুম্মা আমিন। এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, আপনে তো আমরার রব, আমরা বন্দা তোর, অপরাধ করিলাইছি মৌলা, আমরারে ক্ষমা কর এলাহি। গুনার বুঝা মাথায় লইয়া ডাকতেছি, গুনার বুঝা মাথায় লইয়া বই গেছি, মাফ করি দেও মাবুদ আল্লাহ। খাবে নবীজির সঙ্গে মুসাফা করাও, গুনাগারের মনের আশা আপনি পুরাও। মুকামে ইব্রাহিমে আর আল্লাহ বৈতুল্লায় দুই রাকাত নমাজ আল্লাহ পড়াও গো আমায়। মায়ারো নবীজির কাছে আল্লাহ, আমরার আইজকুর এই মোবারক মজলিসো গুনার বুঝা লইয়া রে বা আল্লাহ হাজির অইগেছি। মায়ারো নবীজির কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা আমিন। রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা আমিন। জনাব সদর মুহতারাম, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, খাড়ারি বিবনে নাওগুরে ঘাটে ঘাটে জাতির ভবিষ্যৎ হিরো হুন্দা নওজোয়ান অকল, এশকে দুরুল্লাহ নবীজির মোহাম্মদী ময়না অকল, আল্লাহর পিয়ারা বান্দা অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ই যে হিসাবে আলেখর জুয়াব দিছইন, ওয়াজ তো আধা চেপ্টা অনু করিলিছো। আস্তাগফিরুল্লাহ মিন জালিক। অত মানুষ আর ইটা আওয়াজ নি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাশাআল্লাহ, মারহাবা। আপনারা সারা ভালা আছইন নি? এক মেহমান, আলহামদুলিল্লাহ, আপনারার দোয়ায় আল্লায় রাখছইন, এক নবীজির আপনার সুন্নত অইলো এক মানুষ, এক মুমিন মুমিনর লগে মুসাফা করার আগে সালাম আর কালাম অইতো। আমরার পয়লা আপনার কালাম বাদে সালাম, উল্টা সারা কারবার। ভালা আছইন নি ভাইসাব? আসসালামু আলাইকুম। সালাম খানো সিধা নায়, ঠাটা পড়ে যতটা তালপা দেবো। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ভালা ভাইসাব আছইন নি? আগে করে, অর্থাৎ তুমার উপরে আল্লাহর যা ঠাটা আছে সারা পড়ো। আলিফ ছাড়ি দিলা, আসসালামু আলাইকুম নাই। যাই হোক, অলা এক মেহমান বিশেষ করি আমারে দেখা মাত্রউ, আর অইন্য কুনু কাম নাই, ভালাও মাতানি নাই, সালামও নাই, কিচ্ছু নাই, মুসাফা নাই, বস, অগু লইয়াউ ব্যস্ত। এরলাগি আমার ভাইয়ে কইছইন মাসুম বিল্লায়, অগু লইয়াউ ব্যস্ত, যেমন এক মূর্তি আইছইন ভারত থাকি, খালি খেসিন জবর খেস খেসো। ইতা করিও না, ইতা পারে না। মুমিনর দোয়া লইতায়, মুসাফিরর দোয়া লইতায়। আল্লাহ, দেশে আর বিদেশে আমরা যত দূরে যাই, যে জাগাতো যাইবায় রে ভাই, আল্লাজি ছাড়া কুনু গতি নাই, যেবায় ফাড়া মারবায় আল্লাহ লাগবো। নজর বকদম হরদম আল্লাহ আল্লাহ। ফার্সি এক প্রবাদ বাক্য আছে, আমার উস্তাদে লখনউ থাকিয়া আইতে সময় আমি তানে রাত্রের বেলায় কইছলাম, হুজুর, লাস্ট নসিহত, যেলা নবীজির খেদমতো আইয়া দেহাতি মানষে কইতা, নবীজির সাহাবা অকলর খেদমতো আইতা, বিবিন্তর খেদমতো আইয়া কইতা, কও চাইন, শর্টকাট হিসাবে আমল বেশ অইতো, সওয়াব বেশি অইতো আর আমল কম অইতো, একেবারে শর্টকাট। নবীজির ভালা আমল কিতা আছিল? আইয়ুল আমালে আফজল। তখন সাহাবায়ে কেরাম অকলে উত্তরও একেবারে শর্টকাট কইতা, আসসালাতু লিওয়াক্তিহা, কুনু সময় কইতা, কুনু সময় কইতা হুয়াল কোরআন। আমার ভাই অকল, আমার বুজুর্গ অকল, ওয়াজ বড় গরম অইবো আইজকুর, কউক্কা সুবহানাল্লাহ। আমি যদিও নরম, আপনারার এই বওয়ার ঐক্যবদ্ধতায় আর এখলাস আর এই দৃঢ়তায় ডাকিয়া কর, আলী আহমদ আইজকু জান আল্লাহর হাওলা করিলা। আর মানষর মনরে শান্তি কর, মানু আশিক দেওয়ানা। پنہاں دل بے تاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ কিতা করতাম? জানে কর, রাইত ফুয়াইলিতাম। কিন্তু অত সুন্দর গলা আমার তনাইয়ে দিল না। আমার ভাই অকল, আইজ থাকি 20-22 বছর আগে, 26 বছর ওয়াজর অইছে আমার। তুফান ঝড়ি ছুটাইছি, মাইক অউক বা না অউক, উবাইয়াও পারছি, বইয়াও পারছি। সাইকেল চালাইয়া আপনার দুই তিন প্রোগ্রাম করছি, আর এখন গাড়িদি কুনুমত লইয়া গিয়াও এক প্রোগ্রাম পারা যায় না। যাই হোক, আপনারার এই মঞ্চত, এই পিন্ডালর ভিতরে আমারে মেসেজ এবং ফিলিং এবং কশফ কেরামতর মাত মাতিমু আমি। ইটা ডাকিয়া কর, এই মুহাম্মদী গড় গঠনে যে আপনারা টুপি পিন্দিয়া যত বইছইন, নবীজির সুন্নত লইয়া আইছইন, 100 জন শহীদ সাহাবার সওয়াব আপনারা বাড়ি থাকি বারইবার লগে লগে পাইলিছইন, সুবহানাল্লাহ। আর যেইন টুপি পিনছইন না, এইন গুনা উনা অইতো নায় অইলে ই সওয়াব থাকি মহরুম অইগেছইন। টুপি পিন্দি আওয়ার চেষ্টা করবা। ডাইন কান্দর ফরিস্তায় নেকি লেখইন, করার নিয়ত করার লগে লগে এই বন্ধুয়ে লেখিলাইন, এন্ট্রি করিলাইন। আর বাউ কান্দর এইন গুনা করার বাদে লেখইন, কিন্তু 1, 2, 3, 4, 5, 6 ঘন্টা বাদে লেখা লাগে। সুবহানাল্লাহ কইতা না? এইন নিষিদ্ধ করইন, বাধা দেইন, কইন এখনো লেখিও না। 6 ঘন্টার ভিতরে যদি তওবা করিলায়, তে আর ইনু নাম এন্ট্রি অয় না, গুনা করলে আর ইটা উঠে না। অর্থাৎ বন্দা রুজু যদি অই যায়, তওবা করিলায়, ফিরি যায়, তে তাইন আর জিরো থাকইন, হিরো অইতে পারইন না। কলম আটাইয়া থই দেইন, দুইজনর গেছে কলম আছে। এইন ইরাদা করছইন খালি ওয়াজো যাইতা, এবো আইছইন না। বস, আপনে ইনু আইয়া যা করতা সারা লেখা অইগেছে, সুবহানাল্লাহ। আর গুনা করার বাদে 1, 2, 3, 6 ঘন্টা ওয়েট করা লাগে, অপেক্ষা করার বাদে এর ভিতরে যদি তওবা করিলায়, এর মতলব ইখান নায়, শরীয়তর মুফতি সাব অকলে ই ফতোয়া লইবা না বুলে, তে তো আর মিয়া ভারত থাকি এ হুজুরে ভাঙ্গি দিছইন এশকে দুরুল্লাহ অকল, তে আর দেশে গুনা করিলাই। আমার ভাই অকল, ইখান না করতা কুনু গুনা অয়, এইন লেখতে পারইন না। যাই হোক, আমার বিষয় ইগু নায়। আমার ভাই অকল, আমার বুজুর্গ অকল, আমার মেইন উদ্দেশ্য, আমার আল্লারে সাক্ষী রাখি কইয়ার, যেনউ যাইতাম, এক এক ওয়াইজ অকলর এক এক পুঞ্জি থাকে। আমার মেইন উদ্দেশ্য অইলো, যা মানুষও পাইমু সারারে লইয়া বেশ করি কান্দিতাম। কউক্কা সুবহানাল্লাহ। কারণ কান্দাওয়ালা এক হাতিয়ার, কান্দাওয়ালা এক হাতিয়ার। আল্লাহ, আল্লার রসুলে কইতরা, আসমান জমিন থাকি যুদি পড়িয়া কুনু মানষে গুনা করি সীমা লঙ্ঘন করে, কোরআন মে আতা হ্যায়, আল্লাহ জাল্লা জালালুহু আম্মা নামালুহু, আল্লাজিয়ে কইতরা, আমি খালি মফহুম কইয়ার, তাও শর্টকাট করি আমি, যে যুদি কুনু বন্দায় সীমা লঙ্ঘন করে, লফজে মাজি ইস্তেমাল করছইন আল্লাহ তাআলায়, তারও কারণ আছে। কইতরা, আসরাফু আলা আনফুসিহিম, যুদি সীমা লঙ্ঘন করিলাস, এর বাদেও মায়ুস অইস না, আত উঠা বা না উঠা, আমার গেছে মাফি চা, আমি তোরে মাফি দিবার লাগি সব সময় তৈয়ার, খালি মাফ খুজিবে, আমি তোরে মাফ করি দিলাইমু। কুন জাত গুনা লইয়া? আসমান জমিন যুদি গুনা করি বরাইলাস, আমরা ইনু যত মানুষ আইছি, সারা কুনু আমরা নেককার নি, আমরার গুনা নাই নি? ইতা তউক্কা, আল্লায় আসরাফু কইয়া বুন্দা মারি দিছইন, যা গুনা করবে, যুদি আমার গেছে তওবা করিলাস, আমি তোর গুনারে মাফ করি দিলাইমু, পিছনর সমস্ত গুনা। কউক্কা সুবহানাল্লাহ। আল্লাহ, এই দারুল উলুম মহিলা টাইটেল মাদ্রাসার ফতেপুরর আমরা যত ইনু বইলাম, আমরা জীবনর সারা গুনা সামনে লইয়া আপনার গেছে তওবা করিয়ার, আমার লগে কউক্কা আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। জীবনর সারা গুনা এখন ডিলেট অইগেছে, কউক্কা সুবহানাল্লাহ। আমরা গুনা আর করতাম নায়, নমাজ ছাড়তাম নায়, কউক্কা আল্লাহুম্মা আমিন। আল্লাহ, আমরা আর মিছা মাততাম নায়। আল্লাহ, এই মাদ্রাসা কাইল ডাব্বা অইবো, নবীজি ড্রাইভার অইবা, আর তার ফুড়িন যেতারে পড়াইতরা হুজুর অকলে, তারা রাহবর অইবা মেরা। আর আমরা যত ইখানো ডাইন আত দি, বাউ আত দি, হৃদয় থাকিয়া যা অকাত আন্দাজা পারি, সদকা খয়রাত দেই, ইখানরে মায়ার নজরে দেখি, ইখানরে দিল দি বালা পাই। আল্লাহ, আমরা সারা লাগিয়া উম্মতে মুহাম্মদীরে কনফার্ম টিকেটওয়ালা প্যাসেঞ্জার বানাইয়া, নবীজিয়ে ড্রাইভারি করবা, খানায়ে কাবা ইঞ্জিন অইবো, হাউজে কৌসরের পানি খাইতে যুদি চাও, সল্লি আলা দুরুদ পড়ি জলদি বইটা বাও। আমার ভাই অকল, আমি অনু এক দুরুদ পড়িমু, আপনারা খালি আমিন কইবা। রব্বে কাবার কসম, আমি 21 তারিখ রাইত ডিসেম্বরর রিয়াজুল জান্নাত ঢুকিছি। পুলিশ কিছু পরিসর ফারিসর আছইন, আমি পুরানা মানুষ অইগেছি, দীর্ঘদিন থাকি যাওয়ার কারণে আমি এমন বাদে আমার হৃদয়রে ঠান্ডা করছি, যেটা আগে কুনুদিন আগে ঘটিছে না। আল্লাহ তাবারাকা ওয়া তাআলার গেছে দোয়া করছি যে, "আল্লাহ, বাংলার জমিনো আমি যাইতাম, আমারে তুমি সুস্থ শরীরে রাখিও এবং কোরআনর অভিযান আর মেহনতো আমারে কামিয়াব করিও।" এতে আপনারারেও ঢুকাই দিছইন আল্লায়, ঢুকাইছইন না নি? আমি অউ কথাটা কইয়ার, নবীজির মিম্বরর ঠিক মাথার উপরে ইনু রিয়াজুল জান্নার গেইট আছে, অনু হাদিসে কুদসি লেখা। ইগুর ব্যাখ্যা যুদি মনো অয়, মৌজু ইগু নায়, বিভিন্ন ওয়াজো আমি কই, অতাও তো ঘুরি ফিরি, হাদিস আর কোরআন। আমার নানিয়ে কইছলা, "আলী আহমদ রে, তুই যে বাসকান্দিত পড়িত রে, হনু আলহামদু অগুনি।" সুজা মানু, 100-র উপরে বয়স অইগেছে। আমারে কইলা, "আচ্ছা, সারা ঠিক আছে, আমি কাইল রাইত হুনছি তুই আইছস, আলহামদু অউ অকটাউ নি?" বুলে, "না, ইকটা নায়।" অগু ঠিক আছে নানি, হিনু আপনার উল্টা, আমিন থাকি আরম্ভ অয়, অবায় থাকি মারিয়া। বুলে, "এ তু রে হুনা, আমি মনে মনে সারা রাইত চিন্তা করছি।" এ তো পুরা একিন করিলিছইন, পুরা বিশ্বাস করিলিছইন। কইলা, "রে হুনা, বাসকান্দি থাকি মক্কা মদিনা কেমন দূর অয়?" বুলে, "ইতা একেবারে কান্দার।" বুলে, "অয়, অয়, আমার দিলো আইছে, আমার নাতি বাসকান্দিত গেছেগি কাছাড়ো, বরাকো, ইন থাকি তো মক্কা মদিনা কান্দাত অইবো।" "কেমন কান্দাত রে হুনা?" বুলে, "অউ তো ইতার তো উপরেদি বিল্ডিং আছে দুই তিন মালা, ভেন্টিলেটর দি খিড়কি বায় আপনার মক্কা মদিনার বাত্তি দেখা যায়।" বুলে, "অয়, অয়, আমি সারা রাইত কইছি আমার নাতিয়ে মক্কা মদিনা মনে কয় দেখিয়া উয়া।" ইতা সরল সুজা মানুষ। তে দূর ভারতে মুদের আবাস, আমরা মদিনাতে, বাংলাদেশে আমরার আবাস, নবীজি মদিনাতে, অনেক বাধার বাধ রয়েছে নবীর মিলন পথে। ভাই, মিনহাজে নবী, তরিকায়ে নবী, গড় গঠনে নবী। খালি আল্লাহ আল্লাহ করলে অইতো নায়, ফিরিস্তা অকলে ইটা মারি কপালো মারি দিবা। তর্জ তরিকায় নিয়ম নীতিত অমন ব্যাপারী, লাইন ছাড়া চলে না তুমার লাম্বা রেলগাড়ি। যদি স্লিপার থাকি স্লিপ করে রেল পড়ি যাইবো। থুড়া করো, নজর বকদম হরদম আল্লাহ আল্লাহ, থুড়া করো, মগর এখলাসর সহিত আল্লাহ, আল্লাহর রসুলর আল্লাহওয়ালা চলা, নবীওয়ালা চলা। আল্লাহওয়ালা বোয়া, নবীওয়ালা বোয়া, আল্লাহওয়ালা হুতা, নবীওয়ালা হুতা, আল্লাহওয়ালা মুতা, নবীওয়ালা মুতা, আল্লাহওয়ালা গুম, নবীওয়ালা গুম। আমার এক পুলিশে কইলা ফোন করিয়া, "হুজুর, আপনে যে তরিকায় ইমাম আবু হানিফা সাবর ড্রয়িং দিয়া এক ওয়াজো ভারতর কথা কইয়ার আপনে কইছইন, অউ রাইত আমি অউ ঢঙ্গে অউ গড় গঠনে হুতিছি, ইমামে আবু হানিফা সাবর গঠন, গড় গঠনর হুতা নবীজির তর্জ তরিকায় আমি অউ রাইত জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে দিদার অইছে।" কউক্কা সুবহানাল্লাহ। মুহাম্মদী ময়না হুতি রইছে, নবীজির তরিকার সুন্নতো হে ডুবাইলেছে, হারাম থাকি নিজরে বাঁচাইয়া, উড়ি দিয়া, সিম দিয়া, হুকইন দিয়া যুদি খাইয়া হুতে, কোয়ালিফাইড খানি লাগতো নায়, বিল্ডিং লাগতো নায়। আপনার রাজাইর আশায় ফারা খাতা কুয়াইলাম, কুয়াইলাম। হুশ করো বেরো ধরো সোনা নশা মিয়া, খাতা থইয়া যাইরায় গিয়া তলফানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। মহব্বতর সাথে একবার তা কও, লা ইলাহা, আরো জুরে, লা ইলাহা। আর উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, ও মনা ভাই জলদি বৈঠা বাও রে, মনেরে মাশুকের ঘাটে রে, আমি নাও দিলাম বৈঠারে দিলাম, আরো দিলাম মস্তুল, ও ভাই নাও দিলাম বৈঠারে দিলাম, আরো দিলাম মস্তুল, ফাল টাঙ্গাইবার রশি দিলাম, আমি ফাল টাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল মন বুঝনি রে, বা নিজের বাও নিজের বাবে বান্দাই রাখলায়, ঘাটে বান্দা নাও, ও মন বুঝনি রে। সুবহানাল্লাহ। ভাই, আমি অউ মাতো আছলাম, নবীজির তরিকায় ঘুমাইবা, সারাটা রাইত আপনার অজু থাকবো কি না, খালি হাওয়া আইবো আর যাইবো মুখে দিয়া, হাওয়া যাইবো আর যাইবো, যেগুরে আমরার ভাষায় ফাত কই। এই ফাতো বউত কাহানি আছে জানি আমার। যাই হোক, আমার ভাই অকল, আমি অখান কইতাম চাইয়ার, ফজরর আজানর আসসালাতু খাইরুম মিনান নাউমর আগ পর্যন্ত আপনার বিলকুল অজু থাকতো নায়, কিন্তু আপনে আল্লাহুম্মা বিইসমিকা, মা বইনেও হুনো, ইখান মা অকলর মাদ্রাসা, মা অকল অইলা গডরেজ কইন আমরার ভারতো, সোনা রূপা যত জওয়াহির মণিমুক্তা গডরেজো থইন, ইটা মহিলা, ইটা মহিলার মাদ্রাসা। আমরার ইমান ইসলামর সারা পুঞ্জি অইলো মা অকলর আতো। আমার সামনে যে একটা, ইটার নাম বাংলাত কিতা কইন, মাইক কইন নি? আমরাও মাইক কই। মসজিদ কইতে সময় পয়লা ম আয়, মাইক কইতে ম, মুসল্লা কইতে ম, মদিনা কইতে ম, মিম্বর কইতে ম, মক্কা কইতে ম, যত বড় বড় জাগা, সারার পয়লা মা শব্দ অগু আছে না নি ম। অউ নবীজিয়ে দুনিয়া থাকি বিদায় লইয়া যাইতরা মাত্র 81 দিন বাঁচিছইন। আমি আইতে সময় হুজুরে কোরআনর আয়াত পড়িছইন, "আল ইয়াউমা আকমালতু লাকুম", অনু ম। একেবারে লাস্ট আয়াত হজ্জাতুল বিদাত। কোরআনর মুড়ি মারছইন। নবীজিয়ে দুনিয়া ছাড়িয়া যাইতে সময় লাস্ট হজ্জাতুল বিদাত লম্বা চুড়া বয়ান করছইন। অউ লাস্ট আয়াত যেগু আনছইন, অগুর পয়লাউ ম, "ওয়া আশিরুহুন্না বিল মারুফ।" 1 ঘন্টা, 1.25 ঘন্টা বয়ানর বাদে সর্বশেষ নসিহত মা জাতিরে মকদ্দমো আনিয়া "ওয়া আশিরুহুন্না বিল মারুফ" কইছইন। কউক্কা সুবহানাল্লাহ। সাবধান, সাবধান, বেটাগিরি দেখাইও না। নবীজিয়ে ইনু তফসিরর মজলিস নায়, খালি আমি সারাংশ টাচ করিয়ার। বেটিন্তর লগে বালাইর মামেলা করিও। অউ মা থাকিয়া, অউ মাইক থাকিয়া, মুসল্লা থাকিয়া, মিম্বর থাকিয়া, মদিনা থাকিয়া, সারার পয়লা মা। সুতরাং মায় বুঝইন পুতের বেদন আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক বাজু ভিজলো মার গুয়ার মুতে, আরেক বাজু ভিজলো মার মাগো মায়া শীতে। মার গায়ের বস্ত্রখানি বাইচ্চার গায়ে দিয়া, সারা রাইত গেল মায়ের আগুন কুলে লইয়া। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তারও মায়। মায় বুঝইন পুতর বেদন, আর জানিব কে? আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক ডাকাইতর লাশ, আমি আধা মিনিটে কইয়া শেষ করিয়ার, বস্তাত বান্ধিয়া আগরবাত্তি জ্বালাইছইন, গন করের মানুষ রাস্তাত, থানার সামনে প্রশাসনে রাখছে, উবাইতা পাররা না, নাকো টিপা মারি নার্ভর ছিড়িয়া আইয়র। আমি জিজ্ঞাসা করলাম, "ইনু কিতা?" বলে, "আনোয়ার হোসেন ডাকাইতর লাশ 1 মাস 20 দিন বাদে পাওয়া গেছে, কুকুর আনিয়া পাইছইন, কানো গাড়িয়া থইছইন, আনোয়ার হোসেন লাশ থোয়া।" বলে, "এই বৃদ্ধ মহিলা কে?" বলে, "মা বনো।" বলে, "আল্লাহু আকবার।" মায়, মানুষ রাস্তাত টিকিতো পারের না, দুর্গন্ধে বাইগনা। মায় বস্তার কান্দাত বইয়া, আতার বস্তার মুখ বান্ধা, আর কর, "ও আমার জাদুর আটু, ও আমার জাদুর ফাও, চুমা খার, আমি নিজে দেখিয়ার।" ও ভাই অকল, মা বাদে এই দুর্গন্ধ আর কেউ সইতে পারবে না, ঠিক না বেঠিক? মায় বুঝইন, ও মা জাতির মাদ্রাসা, আর আল্লাহর নবী সরকারে নবুয়ত پیغمبر اسلام، کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا، رحمت نے لبوں کو چوم لیا، جب ہم نے نبی کا نام لیا۔ আল্লাহ আল্লাহ নামটি সুন্দর, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। আল্লাহ আল্লাহ کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ সুবহানাল্লাহ। ও দয়ার মায়ার নবীজিয়ে লাশ মা জাতিরে আমরার সপুর্দ, আমরার হাওয়ালা করিয়া কইছইন, বেটিন্তর লগে বালাইর মামেলা করিও। আধা মিনিটে শেষ করমু। পীর সাবে হফারো মসল্লা বিছাইয়া গিয়া আপনার মসল্লা দিয়া যাইন গিয়া, নাও কুন্তা লাগে না, অত বড় বুজুর্গ। কথায় কথায় একদিন পরিবারে কইলা, "আপনার ফিরাকিত তো আমারও কিছু আত আছে।" বলে, "কিতা আত আছে বেটি? বালা করি নমাজও পড়স না, দত বেনমাজি কুবাই কর। আমার সারা মেহনত তাহাজ্জুদ গুজার।" বলে, "না, বড়াই করিও না হুজুর, আখের তো আপনার জীবন সঙ্গিনী, পরিবার আমি, আমারও আত আছে, আমার আত আমার যদি থাকতো না দখল আন্দাজিতে, আপনে ফিরাকি মারাইলা না অনে।" বাক্কা শর্ট করি কইয়ার চুক্তি অইগেলো। কইলা, "তোর আবার কিতা আত আছে?" বলে, "আছে, ইনু কথা আছে, কারণ আপনে পীর ফকির মানু, আলিম মানু, আমি বাদবাকি যদিও আমল আপনে দেখলা না বালা, বাদবাকি রান্দা বান্দা, আঞ্জন মাঞ্জন, পেট রোগেতে আঞ্জন মাঞ্জন, ফিটি রোগেতে টান, হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। আমি আঞ্জন মাঞ্জন করিয়া আপনারে যেটা রান্দি বাড়ি খাওয়াই, ইটা বড় জবর নেহাজ আর মিজাজরে ঠিক করিয়া জানি আপনে শৌখিন মানু। আল্লাহু নাজিফ ওয়া ইউহিব্বুন নাজাফাতা। আল্লাহ পাক, আল্লায় পাকিরে পছন্দ করইন, তহারতরে বালা পাইন, ইমানর অংশ আমরা জানি, একটুক বাদে মাতার। যাই হোক, বাদর দিন পীর সাব গেছইন ফিরাকিত, মসল্লা যেলা বিছাইন, নদীত বিছাইছইন, গুপ্পুত্তি পড়িয়া টুপ্পুত্তি পানি খাইয়া পেট ফেটা অইগেছইন হজরত। হজরত পেট উদ্দিন সাব, পেট রোগেতে আঞ্জন মাঞ্জন। আইছইন বাড়িত, আইয়া মুগইরেগু লইছইন, আর কইছইন, "আইজ শেষ করিলিতাম, জাদুকুরনি লইয়া বাড়িত খাইয়ার।" বেটিয়ে তো দেখছে, কইলো, "চুক্তিনু করলায় রাইত, মারামারি না।" বলে, "তে কছাইন কিতা করছো?" বলে, "জি না, হকল দিনু সারা ঠিক আছে, আপনে নু মানলা না, আপনার ফিরাকিত আমার আত নাই। আমি প্রত্যেক দিন যেলা পাক পবিত্র হিসাবে আপনারে রান্দি বাড়ি খাওয়াই, আইজ আর ইলা নাই, ওয়ানা দইয়া হকলতা খাওয়াইয়া মাটিত লাড়িতে সময় কাঠি দিয়া কিছু সবজি পড়ছিল, হান্ডি বড় অইলে পড়ে নানি, বাদে চাপে আছে, ইতা সারা মাটিত ঘষাই ঘষাই আপনারেও দিছি, গুয়ে মুতে খাওয়াইয়া বালা করি যাও আল্লাহর হাওলা।" গুমুত দিছে না বেটিয়ে, পাক পবিত্রতা মানে যেলা করতে লাগে করছে না। ও আপনার খানিত এক নবীজিয়ে এক সাহাবীরে কইতরা সম্বোধন করিয়া, মুখাতব করিয়া, "ইয়া সাআদ, আতিব মাতআমু তাকুন মুস্তাজাবুদ দাওয়া।" আমরা সারা লাগি ইটা, যদিও হেনে হিসুমে মুখাতব করছইন। আমি তুড়া বাদে মাতার আমার ভাই অকল, আমার বুজুর্গ অকল, সারা জিনিসর দারমাদার অইবো পাকির উপরে, পাক পবিত্র আর হালালর উপরে। হকলতা ইমান নাই দড়ো আর কিসের নমাজ পড়ো? সারাত বেজাল, বিয়ান থাকি বিয়াল পর্যন্ত নাপাকি, আর রাত উঠাই আল্লাহ আমারে মাফ করি দেও, কাম অইতো নায়। হাদিস মে আতা হ্যায়, সারা মাথা থাকি পা পর্যন্ত পাক, একসা সুতা যদি হালাল ইনকাম অয় না, হারাম শামিল অই যায়, এক সুতা পরিমাণ আপনার কুন্তা কবুল অইতো নায়। কউক্কা নাউজুবিল্লাহ। ভাই অকল, পীর সাবে বুঝিলাইছইন বুলে, তালা কে লাড়ে রে চাবি আমার টাইন। নারীর দেহায় কি ধন রতন, যদি চিনলায় না বাফড়া দেখিয়া দেওয়ানা। পানির লাগাম রে ঘুড়ায় বাঘ মানের না। আসমানেতে দিল ডাক, মেঘে করল গুর। আসমানেতে দিল রে ডাক, মেঘে করল গুর। ওরে দিল দরিয়ার পানিয়ে খালি আগা পিছা মারে, ভরা ডুবলো সাগরে। মাঝ দরিয়া ছাড়িয়া নৌকা যায় না কিনারে। নারীর দেহায় কি ধন রতন, নারীর দেহায় কি ধন রে রতন। যদি চিনলায় না ভাইসাব দেখিয়া দেওয়ানা, পানির লাগাম রে ঘুড়ায় বাঘ মানের না। সুবহানাল্লাহ। সারা কারবার গুটা অইয়া, জটা অইয়া, আটা অই যিবো যদি ইনুর লাইন ঠিক থাকে না রে ভাই। এটা মহিলার মাদ্রাসা, আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহকে ওয়াস্তে, আল্লাহকে ওয়াস্তে, ডাবুল, তিন double, four double আমি কইয়ার, বেটিন জাতর লগে নবীজির অউ কৌলরে ইয়াদ করউক্কা, ওয়া আশিরুহুন্না বিল মারুফ। বালাইর মামেলা হর ক্ষেত্রে করউক্কা, আর নায় বেজাল লাগি যাইবো, বেড়া লাগি যাইবো, বাদে ইহকাল পরকালর সারা বেড়া লাগি যাইবো। আল্লাহ নবীজির এই ওসিয়ত হিসাবে, এই নসিহত হিসাবে আমরারে মা জাতিরে সঠিকভাবে ব্যবহার করার তৌফিক দান করো, কউক্কা আল্লাহুম্মা আমিন। যদি পারমিশন দেইন, থুড়া মাতিতাম নি? 1 মিনিট। হরা উদলাইয়া বেআইন যে সুদুম কই, ইতা মাতর অর্থ আছে। আমরার আইজকাইল উঠি গেছে বাংলাদেশ ভারতো, আগে আগে বিয়াত যাইতা ডফকি ডাফকি মারিয়া বার দি মিঠাই লইয়া গিয়া দামান বেটা অলা বইতো। রুমাল উমাল দিয়া ছাত্তি উত্তি ধরিয়া। ইতা কত নমুনা। হালি নাইতা আইয়া ফই উই দিতা, সিল্লক দিতা। ও দুলাভাই লড়ো চড়ো ফান্দান থইবার জাগা করো। ইতা সিল্লক। আর আনছি ফান্দান হাওয়ার পরে, থইতাম ফান্দান মাটি পরে। আসসালামু আলাইকুম ভাই, হেনে নেনে নশা আইছুন কইনা নিতা, তুমি তাই যাইলা এখানে। ওটা সিল্লক আগে আছিল, আইজকাইল তো নাচ গান আর হলুদ মাখাইয়াও তো সারা শেষ। তে যাই হোক, যদি নবীজির তরিকা মতো ইতা অয় রে ভাই, সওয়াব আছে, ইতা আমি প্রায় সময় আপনার মাকির মধ্যে কই দেই। তে আমি অখান কইতাম চাইয়ার, আল্লাহ তাআলায় কইতরা বেটিন্তর সর্দার, লিডার, সারা বানাইয়া দিছইন, আর রিজালু কাওয়ামুনা আলান নিসা, কুরআন ভরা। তে ইনু আখলে লর যে বেটার গেছে আগে গিয়া পারমিশন লওয়া অইতো আছিল, যেহেতু বেটা মুরব্বি, লিডার, গার্জেন। ইনু বেটিন্তর গেছে আগে গিয়া আঞ্জন মাঞ্জন দিয়া, সলিমা বেগম অত টেকা মর দিয়া, অমুকর ফুয়া, তুমি যদি ইজাজত দেও, ইখানরে ইজাব কইন, আমরার উল্টা করইন, খালি গিয়া কইবা কবুল কইলা, হালিমা, কবুল, একবারটা কবুল কইলা। It is not permission, নে আলিফ জবর না, নেবারেন না, বেটিন্তর গেছে গিয়া কবুল কইলা নায়, বেটিন্তর গেছে গিয়া ইজাজত লইতা, ইজাব ও কবুল। দুলহায় কবুল করতো কাবিলতুহা আরবি ভাষায়, আর বেটিয়ে ইজাজত দিতো, মাইনে ইজাজত দিয়া বা আমি ইজাজত দিলাম, লফজে মাজি ইস্তেমাল করতো। আমার ভাই অকল, আমার বুজুর্গ অকল, অগু খিয়াল রাখবা। আমরার ভাষায় যদি কান্দি দেয়, তে আমি মাত আনিয়ার আসলে বেটার পারমিশন আগে লওয়া অইতো। ও বেটা, আমিও তো এক বেটা। হ্যাঁ, হুশ করো, বেরো ধরো, শুনো মাত আইছে। শুনানো স্বামী, আল্লাহর কালামর বায় হুশ করো। আর নায় খাতা তইয়া তলফানি লইয়া দৌড়াইবায়। ইনু তিনবার হারাম করি রব্বে কাবার কসম, খেয়াল করি হুনো। তিনবার আল্লাহর কোরআনে করিমর আয়াত পড়া অয়, বেটির সামনে কুন্তা পড়া অয় না। বেটির সামনে সাক্ষী বইরা উকিল, বইয়া অমুকর ফুয়া অত টেকা মর দিয়া নবীজির চাইর তরিকা মতো, ও সলিমা বেগম তুমি কইলাও কবুল। কান্দের, টিপিতরা আরোগু বাজিগরনিন কান্দাত বনো। অলা টিপইন। একবারে কইস না বেটি, আর নায় হাইর কাঙ্গাল কইবা মানষে। একবারে কইস না। কইন না নি? জানিয়ার না বাং। লা ইয়াজুজ। হাযিহি তরিকা হারাম আলাইক। এই তরিকাটা জায়েজ নায়। এই তরিকাটা, ইটা, এই তর্জ তরাটা উঠাইলউক্কা মিজাজ থাকি। ইটা কুন কিতাবো লেখা যে তুরা দেরিয়ে কইস গো? আর নায় মানষে কাঙ্গাল কইবা। পয়লা যে বেটিয়ে পড়ানির লগে কইবো, আমি ইজাজত দিলাম, সাতো আসমানর ফরিস্তায় ঢুল বাজাইন। সুতরাং এই মাদ্রাসা, মহিলার মাদ্রাসা টাইটেল, আমি আল্লাহরে সাক্ষী রাখি কইয়ার, পয়লা পড়ানির বাদে, ও মা, ও মা জাতি, হয়তো মা অইবায় আর নায় বইন অইবায়, আল্লাহ, আল্লাহর রসুলরে, কার মিরাশে মিরাশদারি, কার উদ্দায় খাও রে বাফড়া, ঠাকুর চিনো না, এক সিল্লক আছে না নি? কার মিরাশে মিরাশদারি, টের পাইবা একদিন, ও মুমিন, করো রে ইয়াকিন। ভাগ্যর গুণে পাইছো তুমরা মুহাম্মদের দ্বীন। আল্লায় বাছনি করিয়া, আনা তাবিজে, আনা ছাওয়ায়, আনা খতমে, মোহাম্মদী মায়না, আমরারে অউ নবীর উম্মত বানাইছইন, যে নবীজির পাওর জুতার ধুলা বালু, নবী তো আর সম্মানী, ধুলা বালু আল্লার আরশে আজিম থাকি আরো সম্মানী। কউক্কা সুবহানাল্লাহ। আনা ছাওয়ায় আল্লায় দিছইন। ও মা অকল আর বাপ অকল হুনো, আখলে লর, বেটার গেছে আগে যাওয়া অইতো দিল। না, না, it is not permission. ওগে যদি ইজাজত দেয় হালিমায়, তেউ আপনার রুমাল উমাল লইয়া যে বইছো স্টাইল কররায়, কামো লাগতো আর নায়। বউত বিয়া ইলা আমি দেখছি ঘটিছে। আখতা কুনু কারণে আইলায় ডিঙ্গা গাড়ি বাজাইয়া সাজ বানাইয়া কবুল পড়ানিত গিয়া কান খাড়া, ইগে কর পান দেও, হিগে কর চুন দেও, হিগে কর আনছির ফান্দান। বেটার মনে মনে টেনশন, ইগে কবুল কয় না কেনে, তার কান এখান খাড়া। কিতা খবর বুলে কি, আইজ 10-12 বার কইয়া আরছইন, খালি কান্দে, ইগে তো কবুল কয় না। বালা করি মাত বুঝইন জানি, ইকানো হাদিস কুরআন লুকাই আছে। বুলে, "কিতা অইলো?" কানাকানি কুচাকুচি শুরু অইগেছে। বুলে, "ইগুর মনে কয় অইন্য বায় মত। লাইন আরো কুনবায়, ইলা অয়, আল্লায় না করউক।" কিতা বুলে, আর কবুল কইছেও না। আমার নিজর জীবনে ঘটিছে। আমার গেছে রাইত ঘুম থাকি চালাইয়া কইছইন, "বাবা উঠো।" বুলে, "কেনে?" বুলে, "নশা কাপড়ে চুপড়ে বেইজ্জত অইয়া কইনা বেটি আর কবুল কইছে না। এখন রাইত যদি কইনা বেটি লইয়া যাই না, তে আর ইগে সুইসাইড করি লইবো।" ইলা ঘটে না নি? বাপে লাত্তাইছইন, চাচায় লাত্তাইছইন, মারছইন, উঠিয়া গেছে গি, হু হু, বাদে হুনা যায় সলিমুদ্দিনর লগে কলিমুদ্দিনর লাইন ফিটিং, মা বাপে জুরে বিয়া দিলাইতরা। ইলা ঘটে নি? ইলা ঘটে। ইনু ঘটউক না, কিন্তু ঘটছে, আমি দেখছি ভারত। ভাই অকল, ইনু বউত মাত লুকাইল আছে, আমি জমাইয়া কইলাম। পয়লে কইনা বেটির গেছে যাও, সোনা রূপা হুনাইয়া আঞ্জন মাঞ্জন দিয়া যদি তাই কয়, উ, কান্দিয়া কয়, তেউ বারে গিয়া কইতায়, "বই যাও।" নাহমাদুহু ওয়া নাস্তাঈনুহু পড়িতায়, নাহমাদুহু ওয়া নাস্তাঈনুহু কুনটা কোরআনে করিমর আয়াত পড়া লাগতো নায়। আউযুবিল্লাহ, বিসমিল্লাহ পড়িয়া দুইবার দুরুদ পড়িলে অই যায়। মগর সুন্নতে নবী, অলা আমরার নবীজিয়ে করছইন, সাহাবায়ে কেরাম অকলে করছইন, আকাবিরিন অকলে করছইন। বেটার সামনে বইয়া কোরআনে করিমর আয়াত দুই তিন জাগা থাকি পড়া অয়, হাদিস পড়া অয়, কিতা লাগি। আর পড়তে সময় আমি অখান মাতিতাম মুখ্য মাত, ইয়া আইয়ুহান নাসু ইত্তাকু রাব্বাকুমুল্লাযী, ইগু পড়ইন কমন। বুঝা যায় না পড়লে অইতো নায়, বিলকুল যেছা আয়াত পড়লে অইযিবো। কিন্তু আল্লাজিয়ে তুকাইয়া দিছইন, মুফাসসিরিন অকলে ইটারে আমরারে আসান করি দিছইন। এক বেটারে এক বেটির লগে নারীর দেহায় কি ধন রতন, যদি চিল্লায় না রে বাবলা দেখিয়া দেওয়ানা। আমার জজবা উঠের, আমি বুঝবাইয়ার তো কিতা ফিনিশিং দিতাম চাইয়ার, কউক্কা সুবহানাল্লাহ। পানির লাগাম রে ঘুড়ায় বাঘ মানের না। ইরি ইরি বিন্যাস বেটাগিরি করিও না, আর খালি খেসিন জবর খেস ধরিও, উচুলো ধরিয়া খালি দুলুম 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 দুলুম। ইতা শক্তি দেখাইও না, তুমি পয়লা দিন বাড়ুয়া বনি গেছো। বাড়ুয়া বনিয়া আল্লাজিয়ে কইছইন, নত, রুমাল উমাল ডেক গরু সহ যা সাজাইছে, যদি তাই ভিতরে থাকি কান্দি কান্দি কইতো না কবুল, তে সারা বেইজ্জত অইয়া আইলে অনে। তাই পারমিশন দিছে, বারে উল্লাস দিছো, বড়াই বড়াই খবর কিতা বুলে, মাশাআল্লাহ, আল্লায় ইজ্জত রক্ষা করছইন, কান্দি কুটি ইজাজত দিছে। অউ তো বাফড়া খুশ অইছইন। মিয়াসাব অকল গেছইন, বুক ভরিয়া, মুখ খুলিয়া, ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুমুল্লাযী খালাকাকুম মিন নাফসিন ওয়াহিদাতিন ওয়া খালাকা। ইয়া আল্লাহ, ইটার তফসির হুনলে অত ভালা লাগে। এর বাদে আবার অইন্য আয়াত, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা হাক্কা তুকাতি, ইত্তাকু, ইত্তাকু, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুলু কাওলান সাদীদান ইউসলিহ লাকুম আ'মালাকুম। ইতাত সারা তো ভালা নসিহত, আমি অখান দেখাইতাম চাইয়ার কেনে। এক সলিমুদ্দিনরে সলিমা বেগর লগে জুড়া মিলাইতে গিয়া ইত্তাকুল্লাহ, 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 কেনে? ও বা, ও কামাল আর জামাল, ইগু যে নিতরায়, অমুক হাজি সাবর ফুড়ি, রং রূপ দিয়া, ইগু নিবার আগে তুমি পয়লা বুঝো। আল্লারে ডরাও, ইগু আনার বাদে তুমার ইমানর কৌটা পুরা অইতো। এর আগে তুমি দড়ো, দেড়েলো, দেড়েলো, এড়াইল বুঝছু। জি অয়, জি অয়, ইয়ে নারী কবুল কেহনে কে বাদ তুমার বারিন্দার ভিতরে আওয়ার লগে লগে আসমানর ক্যাবিনেট পর্যার আটজন ফিরিস্তায় এই সারা রাইত তুমারে লব্বায়েক এবং মগফিরত এবং রহমতর দোয়া করইন, কউক্কা সুবহানাল্লাহ। আর তুমি জের জেরি লইয়া আমার ভাইরে উল্টা পাইয়া লাউয়ার বাজার বুঝাইরায়, অতা দিয়া তো ঢং কররায়। ইস রাইত তিলাওয়াত করনে কি রাইত হ্যায়। আল্লাহ আল্লাহ করার রাইত, নারীর দেহায় কি ধন রতন, এই রাইত যদি কান্দা লাখান কান্দো, ورجل ذكر الله خاليا ففاضت عيناه, একটি নদীর দুইটি নালা, তাতে পড়ে জল, বাড়িত নিষেধ দেও নাচানাচি, হলদি মাখা, আর হাদিস জানাইয়া দেও, এই রাইত এই পরিবারর লগে আপনার রাইতরে গুজারো। আর শর্মা শর্মি, ইতা উঠি গেছে, আলহামদুলিল্লাহ, আলিম অকল মজবুত অইতরা, মুফাসসির অকল। আগে আগে 2 দিন না 1 দিন তৈরি থাক লাগো। আর খালি গিট ঢুল, শরম ইগুরে বাড়ি থাকিয়া বার করিয়া, "এই তুই যাস না, হ বাড়ির পয়সা ওর অনুগে রইবে। খাই লাইবে।" আর তাই আগলা রাখাই এই খাতা দি ঘুরিয়া, ইগুরে লইয়া মূর্তি ইগুরে খালি গীত গাইতরা, আর আমার ভাইরে সিধা ভাইয়া লাউয়ার বাজার বুঝাইলে। আর শয়তানে সহবত করের। আল্লাহ, আল্লাহর রসুলরে বেজার করিয়া, আর সলিমা বেগমরে আর ঘরর মাহলরে, আপনার ইটা অবশ্য আজকাল উঠি গেছে। আমি বিনম্র অনুরোধ করিয়ার অতা ছাড়উক্কা, এই রাইত দুলহার দুলহনিরে আপনারা মিলাইয়া দেউক্কা, দুলহা দুলহনিয়ে যা তিলাওয়াত জানো, দুইজনে পয়লা আত উঠাও, রব্বুল আলামিনর গেছে কান্দো, এক এক ফুটা মাছির পরে চকুর পানি ফালাই দেও, যে আল্লায় জীবন সঙ্গিনী তুমি কার সন্তান কান থাকি আনিয়া দিছইন, তা কিয়ামত পর্যন্ত আল্লাহর রেজা মোতাবিক কোরআনে করিমর আয়াত পড়িয়া, আল্লাহ, মাই আয়েশা সিদ্দিকা আর ফাতিমার লগে বিয়া মিলাইও, হজরত খবিসুদ্দিনর বিয়ারে। সারা খবিসি করিয়া বারে করে, আলিমরে হেরান করাইয়া, মিয়া সাবে তো 100 টেকা, 200 টেকা পাইবা, খারিয়া না সুরে, পুরা আদায় করি। হজরত খবিসুদ্দিনে সেরগেট এক তিন প্যাকেট লইয়া, সারাটা রাইত আঞ্জন মাঞ্জন দিয়া, যা খবাসতি আছিল, আমি খবাসতর লগে কইয়ার, ইরি ইরি বিন্নাস লাগিয়া, শয়তানগুরে বেয়াই বানাইয়া, সারা রাইত আর নাচুম নাচুম, ঠাচুম ঠাচুম, ইরি ইরি বিন্নাস করিয়া। আর মিয়া সাবে দোয়া কিতা করছইন, "আল্লাহ, আল্লাহ, মাই ফাতিমার লগে মিলাইয়া দিও, আমিন। রব্বানা আতিনা", কিছু পাইলাম না, কবুল করলে করো দেই আর কি। অউ হালত নায় নি? মিয়া সাবে মাই ফাতিমা আর আয়েশা, আর তুমি আপনার হনু একেবারে নিশা লাগাইয়া ইরি ইরি বিন্নাস, তিরি তিরি গাছ বাড়ি বিন্নাস, সবগিতা ছাড়িয়া দিলাম ডাউক, চলি ফিরি খাউক, যবায় মনে খায় অবায় যাউক। আমি কুন্তা জানি না, নারীর দেহায় কি ধন রতন। যদি চিল্লায় না রে বাফড়া দেখিয়া দেওয়া না, পানির লাগামরে গুড়ায় বাঘ বানের না, জমাইয়া লাশ মুড়ি মারিলে আর মারতাম নায়। রব্বে কাবার কসম, এক নারীরে আনার বাদে আর নিকাহু নিসফুল ইমান। আপনে এক নারীরে আনার বাদে আপনার যদিও ইটা জয়ীফ রিওয়ায়ত অয়, ইটারে ফালাইবার মতো নায় আমার ভাই অকল। এক নারীরে আনার বাদে আপনার ইমানউ আধা গিয়া পুরা অইলো। আল্লাহ তাবারাকা ওয়া তাআলায় কইরা, বালা করি যদি চলতে পারো, যেরা কোরআন আইছে, "ইত্তাকুল্লাহ, ইত্তাকুল্লাহ", তিনবার তুমারে বিয়া পড়াইবার আগে, পড়ার বাদে কইলা, পড়াইলাউক্কা। অউ কইলা, অমুকর ফুড়ি, অমুক, অমুক নিবাসী, অত টেকা মোর দিয়া তাইন ইজাজত দিলাইছইন সলিমা বেগমে, তুমি কবুল কও, এরে হালার বাড়ুয়ায়। বাড়ি থাকি যাইতে হিকাইয়া যাইবা, ওই বেটা ফট করি কইস না, নায় খাঙ্গাল কইবা, অলা টিপিবা। আল্লাহ, আল্লাহর রসুল বেজার, আর তাইন কইতরা, আরো জনে কইতরা, "ইয়ো, আরো একবার কইলা হুনছইন না, আসদ্দুল বেঈমান, সারা হুনছি।" একেবারে খবিস। অউ কারণে কইয়ার, আল্লাহ, আল্লাহর রসুলরে বেজার করি দিছে। কওয়ার লগে লগে খাঙ্গালর মতো, খাঙ্গালর মতো কাড়িয়া নিয়া কইতায়, "আমি কবুল করলাম বা मैंने कबूल किया, আমি কবুল এবং গ্রহণ করেছি।" যত জলদি কইবায়, অত আসমানর ফিরিস্তা অকলে এলান করবা, স্বাগতম জানাইবা, কউক্কা সুবহানাল্লাহ। আর নাম কানাউমাতিল আরুস, আপনে যত অনু সুন্নতর লগে মহব্বত দেখাইবা এই রাইত বিয়া পড়ানির সময়, ফিরিস্তা অকলে কবরো যেদিন তুমারে থইবা, তুমার পরিবাররে থইবা, এদিন ফিরিস্তা অকলে লাস্ট তিন সওয়াল করিয়া কইবা, "অইছে সলিমা, তুমি বিয়ার দিন থাকি লাগাইয়া নবীজিরে খুশ করছো আল্লারে, এখন আল্লাহ, আল্লার রসুলে কইছইন, তুমার তানরে এক শব্দ কইতাম, তিনো সওয়ালর জবাব দিলাইছো বালা, আনসার দিলাইছো, সঠিক উত্তর দিলাইছো, নাম।" এই দুলহার দুলহনিয়ে, যেরা আল্লাহ, আল্লার রসুলরে, لا طاعة لمخلوق في معصية الخالق। কিওর মানুষরে, আর কিওর সমাজরে, আর কিওর পরিবেশরে, মরতে দম তক, নজর ব কদম, হরদম আল্লাহ, আল্লাহ, আপনারা বেজার অইতরা নি? আল্লার এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুদকি। আল্লাহ, আল্লার রসুলরে হামেশা মদ্দে নজর রাখিয়া এখলাসর সহিত খুশ রাখছইন। কইবা, "ও বা, ও সলিমুদ্দিন, হউ দিন আল্লাহ, আল্লার রসুলরে ফাউরিছো না, অত সুন্দর বেটি পাইয়া পয়লা দিন রাইত দুলহার দুলহনিয়ে রব্বুল আলামিনরে মুকদ্দম রাখছো, হামেশা আল্লারে ইয়াদ রাখছো, অউ নেও, নাম, এক রুমাল এখান দিবা, রাকিকে কিতমির, খাজুরর উপরে যে পাতলা পর্দা, একটা বেহেস্তি রেশমি রুমাল এখান, যেখান আপনার নেক পাকিজা রুহ যেখান কবজ করি লইয়া যাওয়া অইবো, ওখান দি আপনারে ডাকিয়া কওয়া অইবো, "নাম কানাউমাতিল আরুস, ঘুমাই যাও ওলা, যেলা পয়লা দিন পরিবাররে লইয়া তুমি আল্লাহ, আল্লাহর রসুলর তর্জ তরিকায় পয়লা রাইতরে গুজারিছো।" কউক্কা সুবহানাল্লাহ। یہ عروس نہیں ہے، عروس یہ غلط ہے۔ کوئی کوئی علماء کی منہ سے میں نے سنا ہے کہ عروس بول دیتا ہے، یہ عروس، عین کے اوپر فتح ہے، زبر ہے۔ نم كنومة العروس۔ الصلاة خير، আমি ওখান মাতিয়া অইন্য বায় যাইমুগি। الصلاة خير من النوم। ইকু তো নুম কও নি, নুম? নুম কও না নাম কও? নাওম। এটা কে কইছলা? আলে উলামায়ে কেরাম অকলে মাতিবা না, বিলকুল দুইও টুট লড়াইবা না। এটা কে কইছলা? কার মুখেদি পয়লা আইছিল? কুনু আলিমে মাতিবা না, দয়া করি, প্লিজ। এটা কার মুখেদি আইছিল? কে কইছইন? বিলাল? না রে, হ্যাঁ? তে তো মেসাবে কইলিছইন মনে কয়। আনা মেসাব। জেনারেল শিক্ষিত। নারে তকবীর। উম্মত সজাগ আছইন। হযরতে বিলালে কইছইন, ইগুর মানা আমরা সারা জানি, ঘুম থাকি নমাজ বালা। আমার ভাই অকল, আমার বুজুর্গ অকল, অউ ফিরিস্তা অকলে কইবা, "ওবা, তুনরে বেটা বিয়ার দিন পাগল অইছস না, জওয়ানি আর মজা যেতা আছিল ইতা সারার সামনে তোর আল্লারে স্মরণ রাখছস।" হ্যাঁ, আমার ভাই অকল, অউ ফিরিস্তা অকলে অউ আলফাজ দিয়া ঘুম লাগাইয়া যাইবা। কিয়ামতর দিন আল্লাহ তাবারাকা ওয়া তাআলায় ঘুম ভাঙ্গাইবা। তাও আল্লাজির মায়ায় আর দৌড় মারিয়া গিয়া সুজা জমাইয়া কইয়ার, "মোকামে মাহমুদে নবী সজিদা করিবা, লক্ষ কোটি হামদ সানা খুদার করিবা।" অনু লাইন ধরিয়া থইবা, আর নবীজিয়ে ড্রাইভারি করিয়া হাউজে কৌসরর পানি লইয়া গিয়া খাওয়াইবা। কউক্কা সুবহানাল্লাহ। তাকো কি মাত? আমি এখান মাত মাতিতাম। মোকামে মাহমুদ এক জাগা অইন্য কুনু নবীরে আল্লায় দিতা নায়, অইন্য কুনু উম্মতর নসিব অইতো নায়। আমরার নবীজির আর আমরার নবীজির উম্মত অকলর নসিব অইবো। এই জাগাখানো আল্লার নবীজিয়ে সইজদারে যাইবা, বউত লম্বা সইজদা করবা। আর নবীজির গাল ভরিয়া, মুখ ভরিয়া, দাড়ি ভরিয়া, খোটা ভরিয়া, গলা ভরিয়া, বুক ভরিয়া, পেট আবার ভরিয়া সারা শরীর ভিজিয়া যাইবো। আর আল্লাহ আল্লাহ গুসার হালতো থাকবা। আল্লায় বরদাস্ত না করতে পারিয়া কইবা, "ও মোহাম্মদ, আপনে আর কান্দিও না, বা কান্দন জমিনো বউত কান্দিছো, মাথা উঠাইলাও। হুশ করো, মাথা তুলো, দ্বীনের পেগাম্বর।" আল্লায় কইবা, "সম্মুখে আল্লার নূর, করো না নজর। আমি তো তুমার দুস্ত, তুমি তো আমার, আছে অনেক কথা কইমু তুমার ঠাইন। রহমতে আলম নবীর দেখিয়া চউখের জল, আল্লার গজবের জুশ হইব শীতল।" আল্লাহ ওলা গুসার হালতো থাকবা। আল্লারে ঠান্ডা করবার কুনু আতিয়ার পৃথিবীত নাই, কুনু নবীও পারতা নায়। নবী অকলে বরং উম্মতরে কইবা, "এখন হরো, এখন হুশ করো, বেরো ধরো, থুড়া হরো।" আল্লার গুসার হালত দেখরায়নি। ই টেম্পার, ই জালাল, জামাল নায়, ইয়ে জালাল পেহলে প্রাথমিক অবস্থাত আল্লার জলার গুসার হালতরে নামাইবার কুনু অ্যান্টিবায়োটিক নাই। একু অ্যান্টিবায়োটিক মুহাম্মাদুর রাসূলুল্লাহর গিলগিলাইয়া চকুর আওয়াজরে ভাসাইয়া ফালাইবা, কান্দিবা। আল্লায় কইবা, "অই গেছে, আমার আর গুসা নাই, আমি লালমোহন থাকি আরো নরম অই গেছি। ইরফা রাসাকা ইয়া মুহাম্মদ, মোহাম্মদ হাবিব, মাথা উঠাও, কিতা বলতে চাও বলো, কিতা বলতে চাও বলো।" আল্লার নবীজির তো একু আওয়াজ, "আল্লাহুম্মাগফির লি উম্মতি।" আল্লাহ, আমার গুনাগার যেগুনতরে, এর আগে থুড়া মাত রইছে, আমি মিলাইয়া নেই। আল্লায় একবার এলান করবা, যাও। অত লক্ষ লক্ষ, ইতা কত লক্ষ, কত কোটি আল্লায় জানইন। যাও, ইরি ইরি বিন্নাস অকল, নবীজির উলামায়ে কেরাম অকলে প্রেসক্রিপশন করার বাদে, বেমার ধরিয়া দেওয়ার বাদে, আলাইকুম বিমাজালিসাতিল উলামা ওয়া ইজতিমাই কালামিল হুকামা, ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা বিনুরিল হিকমাতি। ইলা আখিরিল হাদিস। আলিম অকলে তুমরারে ভাঙ্গিয়া ভাঙ্গিয়া ওয়াজর মজলিসো, মাদ্রাসায়, তবলিগি জরিয়ায় বুঝার বাদেও গুনাগার অইছো। যাও, যাও, সিধা আমার বায় যাইও না, থাবড়াইয়া দাঁত ফালাই দিমু আবুলে। যাও, আর ওরা গরম অইবা আল্লায়। ইতা থাবড়াইয়া তো ইজি ভাষা কইয়ার, ইতা ইজি ভাষা কইয়ার, কুন শব্দ কইবা? যাও, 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 দুজখো পড়াইবা, চাইও না, ইবা এড়াইয়া লাভ নাই, যাও, যাও। ও খাফিয়া, আর কিতা করমু, কুন্তা তো আর নাই। হায় রে আফসুস, দাড়ি নাই খালি মুছ, হিনু কুন্তায় কামাইতো নায়, হায় হায়ও কামাইতো নায়। আমার ভাই অকল, অউ দয়াল নবীজিয়ে এই প্রতিকূল অবস্থার মধ্যে কান্দিবা, রহমতে আলম নবীজির দেখিয়া চউখের জল, আল্লাহর গজবের জোশ হইব শীতল, আদেশে হইব নবী না কান্দিও আর, এখন আমি আসিতেছি করিমু বিচার। অউ মাত জমাইয়া কইলিয়ার আল্লাহর গুস্সা শেষ, জলাল শেষ অইযিবো, জামাল অইযিবা। আর জামাল যেমনে অইবা দয়ার, হায়রে করিম নামে সার, হায়রে রহিম নামে সার, সেই নামেতে উদ্ধারিবা যত গুনাগার রে করিম নামে সার। রহমান রহিম আল্লাহ পাক পরোয়ার, রহমান রহিম আল্লাহ পাক পরোয়ার, আমরা অধমেরি আশা তুমারি দিদার রে করিম নামে সার। আল্লাহরে দেখার মনর বাসনা হাউস আছে না নি? ফামান কানা ইয়ারজু লিকা রাব্বিহি ফালইয়ামাল আমালান সালিহা, মিটা দে আপনি হস্তি কো অগর চাহে কুছ মরতবা, কে দানা খাক মে মিশ হোকর তো গুলে গুলজার হোতা হ্যায়, অগর নগরিন বন জায়ে চাহে তু, তো খাক মে মিশ হোকর তো গুলে গুলজার বন যা। আমার ভাই অকল, আগর উদ যে কইন, আগরর গাছ আমরার আসামো বড় বেশি, ইগে মাটির লগে মিশিয়া এর বাদে আগর অইছে। আপনি মিটা দে আপনি হস্তি কো, ও আল্লাহর এশকে আর আল্লাহর প্রেমে নিজরে মিটাই দেও। হর নজর বকদম হরদম আল্লাহ আল্লাহ। শেখ সাদি রহমতুল্লাহ আলাইহির জুলেখার শের পড়িছি, ইগনে ইনো ফিনিশিং দেওয়া লাগবো। আমার মাত অইলো, মা কইয়া আরম্ভ করিয়া যা আমি খিচুড়ি মাতিলাম, সাবধান, সাবধান, সাবধান। আবারও ঘুরাইয়া কইয়ার, এই মা জাতি যত ঘরো আছইন, হেরে দি এখান কথা কইয়ার, অইন্যর মেয়ের বায়, অইন্যর মেয়ের শরীলর চিকনাই আর বড়াই দেখিয়া এই চউখরে বিরিক মারিও, সারা দুনিয়ার মাংস ধ্বংস। মোবাইলর জরিয়ায় আর লেংটা ফড়ির জরিয়ায় আম এগু যদি গাছো থাকে লাল সুরুক আপেল, আর কেউ কয়, "বাপ রে বাপ, এত লাল, এত সুন্দর আম, এত মজার", ফাড়িয়া খায় না, মুখো এক জরা মজা পাইবো নি? এই আর্টিফিশিয়াল প্লাস্টিকর মেয়ে যেগু মোবাইলো দেখিয়া ওবায় থাকি খেছের, ওবায় নাচের, দৌড় মারের, ইতা এক জরা কুনু মজা মুখো লাগের নি? ইতা বাস্তব নি? আল্লাহর জাতর কসম, বাস্তবো সারা দুনিয়ার মানুষ বেশিরভাগ ধ্বংস অইগেলাগি খালি দেখিয়া দেওয়ানা, খালি দেখিয়া দেওয়ানা। বিরিক মারিও আর কইও, এই যে মেয়ে যার ইরি ইরি বিন্যাস, জান গেছে গিয়া, বুড়ারও জান যায় গিয়া, জুয়ানরও যায় গিয়া, মাইলো নফসে আম্মারায়, হাউসের খন্নাসে পাইয়া ফাফেতে বিরায়। মৌলানা মুন্সি যারা হাফিজে কুরআন, কেউররে না খাতির করে দুশমন ও শয়তান। হাউসের ফাঁসি বান্দা আছে সকলের গলায়, মাইলো নফসে আম্মারায়, হাউসের খন্নাসে পাইয়া ফাফেতে গিরায়। সাবধান! লগে লগে কইও, ই যে মেয়ে যার, আর শরীলর যে ডিজাইন আর গড়গঠন দেখি আমার চউখ যার, ইলা তো আমার নাতিন ঘরো আছে, আপন ফুড়ির ঘরো, ইলা তো আমার ভাতিজি আছে, ইলা তো আমার আপন ফুড়ি আছে, ইলা তো এ থাকি আরো সুন্দর আমার ভাগনি আছে। অউ অইলো বিরিকর মেশিন আর আপনার পাওয়ার এবং আতিয়ার। আপনে মনো ফালাইয়া কই, "ও হো, ইটা তো আমার আপন ভাতিজি, এ থাকি আমার সলিমাই", অতা মনো ফালাইও, ই যুগর মধ্যে ফালাইয়া নিবারে শয়তানে কইবো, "দৌড়। ই খবিস ইগুরে", হেতার খবিস থাকিবো, আসলে আপনে মুমিন। ও হে তার মা বাপ সারা লইয়া বাগিয়া, ফাদিয়া, নাচিয়া, আগিয়া কইবো, "মাই গো মাই, ইগু কিগুর গেছে গিয়া মনো ফালাইয়া দিতায়?" দেখবায় হে ইরি ইরি বিন্যাস বাগিবো। আর আইয়া আপনারে ইতা ওয়াসওয়াস দিতা নায়, বরঞ্চ কইবায়, "আল্লাহ, এই যে মেয়েটা যার, অগুরে শরীয়তে মোহাম্মদী চলার, ইগু তো এক মুসলমানর মেয়ে যার, চলার তৌফিক দান করো।" আরে এ মুমিন, তুমার মুখ থাকি, এই পাকিজা মুখ থাকি বালা আওয়াজ বারনির কারণে খায়রুল কালামে সাদাকাতুন। পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, তুমি আর পারো না বালা মাত কামনা গুমান করিলাও, আল্লাহ দিয়ে সদকা দেওয়ার বরাবর সওয়াব দিবা। কউক্কা সুবহানাল্লাহ। সারা দুনিয়ার বেশিরভাগ 85% মানুষ এই বেহেস্তর মধ্যে, ওই দেখরে নি, ফুড়ি এগু যার যায় না, তাইর গুনা করের, তুমি বিরিক মারি দেও, তুমি বিরিক মারি দেও। আল্লাহ তাআলায় তুমারে বিরিক মারা মুসলমান বানাউক্কা। এই আল্লাহ রব্বুল আলামিনে তিনবার জলাল ও জামালর কসম খাইয়া কইতরা, এই হৃদয় আর এই চউখ যে একটা বিরিক মারা হিকিলাইছে আল্লাহর কারণে, ইনশাআল্লাহ এই কলিজারে আর এই চউখরে আল্লায় জাহান্নামো দিতো নায়। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, আমি এখান মাত এখন আইছে, বাক্কা সময় গেছে গি, বুখারী শরীফর ডিরেকশন, যে মজলিসর আরম্ভণিত পয়লা দুরুদ অয়, মাঝে মাঝে অয় আর লাস্টে অয়, এই দুরুদর খাতিরে আল্লায় তাবারাকা ওয়া তাআলায় যদি কুনু কাফিরও বওয়াত থাকে, আপাতত তারেও কবুল করিলাইন। কউক্কা সুবহানাল্লাহ। নবীজির উপরে মদিনার জমিনো একবার দুরুদ বেজিতানি, হাদিয়া পৌঁছাইতানি, কে কে পৌঁছাইতা? সারায়নি? আত উঠাউক্কা চাইন। নারে তকবীর। আত লামাইলাউক্কা। আল্লাহ, আমরা তুমার নবীজির খিদমতো একবারতা দুরূদ শরীফ পৌঁছাইতাম, অউ আশায় আমরার মেয়ে অগুনতারে তুমার ডরে আর খৌফে শরীয়তর গুন্ডির ভিতরে শয়তানি না করিয়া, আর ইখান মহিলা মাদ্রাসা, আল্লাহ, ই টাইটেল মাদ্রাসার যত মেয়েরা আছইন, যতয় পড়িতরা, পড়িছইন, পড়িবা, এরারে জরিয়া বানাইয়া, হুজুর অকলরে জরিয়া বানাইয়া, এই এলাকারে আপনে নূর দি মনব্বর করি দেও, কউক্কা আল্লাহুম্মা আমিন। নূর মুহাম্মদ সাল্লি আলা শাহে মদনী। জুনর পোহর বেলির কিরণ জিসমে নুরানি, কি যে মুবারক। সুবহানাল্লাহ কউক্কা। আমি ইলা এক পাঁচবার পানি খাই। আপনারার এই মাদ্রাসা কত কবুল, কত কবুল। রব্বে কাবার কসম, এবো আমার পিয়াসও লাগছে না। কউক্কা সুবহানাল্লাহ। ইতিহাসের পাতায় বিদ্যমান এক তিনবার পানি খাইয়া হারলাম অনে, আমার পানির পিয়াস লাগেরও না। কউক্কা সুবহানাল্লাহ। আল্লাহ, এই মাদ্রাসা কত কবুল, ইটা আলামতে কিয়ামতর খবর বুঝা যার। অউ এখন আসলি মজার কথা আইছে, আমার দুয়ার আগে আপনারা উঠিয়া যাইবা কিনি? আমার থাকি তো বেশি হেরান অইছইন না। আমি ইন্সুলেন্স মারা মানু, আমার সারা ব্যাগ ইগু, লেদারর ব্যাগ যেগু ইগু সারাটা মেডিসিন, কাপড়র ব্যাগ বেলেগ। আমার ওষুধ খাওয়া যদি দুইও মূর্তি দেখইন, নোমান ভাই তা লগে আছইন, তারা জানইন, আপনারা চকুর পানি ফালাই দিবা যে অত ওষুধ হুজুরে খাইনি। আমার ভাই অকল, আমি প্রচণ্ড বেমার, আমারে দোয়া করবা। আমার থাকি তো বেশি হেরান অইছইন না। প্রত্যেক দিন রাইত উজাগরি, ঘুম নাই, সকালে থুড়া থুড়া ঘুমাই, আইজ রাইত, আইজ সকালে অখান অইছে না। যাই হোক, আমি আপনারার সামনে মওজুদ। আল্লাহর বাড়ি থাকি আইয়া সিধা এয়ারপোর্ট থাকি বাইচ্চাইন্তরে রাখে পৌঁছাইয়া বাংলাদেশর প্রোগ্রামো আইছি। করিয়া বাড়িত গেছি, বেমার পড়িয়া আবার আইছি। বেমারে বেমারে বাংলাদেশর আশিকানে রসুল অকলর মহব্বতে, বেটাইন বেটিন্তর খেদমতে আল্লায় আমারে আবার নওজোয়ান বানাইয়া দিছইন। আল্লাহ, তুমি বাংলাদেশর যত মানষে আমি গরিব পথিক মুসাফিররে মায়া করিয়া, যত্ন করিয়া, আমারে হৃদয় থাকি বালা পাইয়া, পুরা সুস্থ আইয়া আইজকুর মাদ্রাসাত আমার একিন অইগেছে, ইখান অত কবুল। এবো একবারতা পানি খাইছি না, খরেদি পানি খাইছি না। আল্লাহ, আমি যেলা খুশ অইছি মুসাফির হিসাবে, পুরা বাংলার যত মানষে আমারে ফলো করে এবং মায়া করে, সারারে কবুল ফরমাও, খুশ অই যাও। খাস করি আল্লাহ, আল্লাহ, হরিপুরর যে টাইটেল মহিলা মাদ্রাসার সামনে আইয়া বইছি আর আমি ইনু জুরে জুরে কইয়ার, একবারও পানি এবো খাওয়া লাগছে না। আল্লাহ, আমি এক মুসাফির যেলা ঠান্ডা আর পিয়াস লাগের না, পিয়াস লাগিয়াও লাগের না। আপনে ইনুর মানষর হর জরুরতে আর এই মাদ্রাসার যত আন্দরুনি পিয়াস আছে, আপনে রব্বুল আলামিনে অউ আল্লাহর গেছে কইয়ার যে আল্লাহর গেছে সারা কপাল, সারা জিসিম, সারা রুমাল, সারা কাপড় সমস্ত লাগাইয়া রিয়াজুল জান্নাত মাথা লাগাইয়া আইবার দিন কান্দি আইছি। অউ উছিলা ধরিয়া কইয়ার যে রিয়াজুল জান্নাত কাইল জান্নাতুল ফিরদৌসর লগে এড অইবো, এক অংশ অইবো, অখানর উছিলা ধরিয়া কইয়ার আল্লাহ, এই বনেওয়ালা মানুষ যত আছইন সারারে কবুল করিয়া নবীজির হাউজে কৌসরর পানি নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। মায়ের নামটি আমিনা বিবি, বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী, সোমবারে জন্মিলেন নবী, শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর, আল্লাহ আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। সুবহানাল্লাহ। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম। কুরাইশি হাশিমি যিনি, কুরাইশি হাশিমি যিনি, বায়তুল্লাহ হারাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। সুবহানাল্লাহ। মায়ার নবীজির কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। রব্বানা ইয়া রব্বানা ইয়া আল্লাহ, রব্বানা আমরার দুরুদ পৌঁছায়া দেও মদিনা। কউক্কা, আমরার দুরুদ পৌঁছায়া দেও মদিনা। আল্লাহুম্মা আমিন। আধা মিনিটর ভিতরে এখান প্রতিশ্রুতি দেউক্কা, আমি এক মুসাফির গুনাগার, দুয়ার আগে কেউ যাইবাগি নি? না, বড় করি কউক্কা, যাইবাগি নি আমার দুয়ার আগে? আমি একিন করিয়ার, আমার দিলে ডাকের, আপনারার বয়ায় ডাকিয়া কর, আল্লায় আমি সহ আপনারা যেতা আত উঠাইমু, কেউরর দুয়ারে ঘুরাইয়া দিতা নায়। কউক্কা আল্লাহুম্মা আমিন। যাইতা নায় তো? কে কে যাইবা? দুই চাইরজন তো যাইবা, আত উঠাউক্কা চাই। দুই চাইরজন তো যাইবা, আত উঠাউক্কা। বুঝি হুনি কইতরা নি? জি না। মাশাআল্লাহ, ঠিক আছে। আমার ভাই অকল, হেরানও অইছি অবশ্য, কইবায়, অউ কইলায় পানির পিয়াস লাগছে না, এর মতলব ইখান নায় যে একবারে যে লাগতো নায়। অখান কইতাম চাইয়ার আপনারারে, বাংলার জমিনো ফাড়া মারি ইতিহাস বেগ অইগেছে গিয়া। বইয়াও পানি, উবাইয়া পানি, মাঝে মাঝে পানি। আল্লাহু আকবার, আল্লাহু আকবার। এখন পর্যন্ত না খাইলে পারমু, তবে খাইলাই, তুফান আইবার আগে ডিগ দেওয়া বালা। তুফান আওয়ার বাদে যদি কও বাঁশ কাটিয়া আনো, তে কাম আইতো নায়, বাদে বেরেল পড়ি যাইতো পারে। আমার ভাই অকল বেশিয়ত লাগিয়া আমি আপনারারে জিকিরো থইয়া আর পানি খাইমু, থুড়া রেস্ট লইমু, আপনার সিংহাসন আল্লাহ, আর এর বাদে যে মাত আইবো, হুনলে চউখ কপালো উঠিবো। আর আসামি ভাষায় কয় যে কঁকালত চকুটি উঠি যাব, আসামর মেইন লিখিত পড়িত ভাষা। ই ভাষাটো যদি হুনে, ইটো ভাষা যদি হুনে, তেনেহ'লে চকু দুটা কঁকালত উঠি যাব। কউক্কা সুবহানাল্লাহ। আমি জিকিরো থইয়া এর আগে এখান মাত মাতিতাম, নবীজির লগে খালিস মখলিস অন্তর তুমার করতায় যদি চাও, ও মাঝি ভাই, আল্লায় বাঁচাইন্তে মাসুম বিল্লাহ ভাই, নুমান ভাই, তান চাচা, তান ভাই, এরারে লইয়া নাও ভাড়া করিয়া আওরো বারিশার দিনো নাও দিলাম, বইটা দিলাম, অর নাওর দৌড়ানি অইতো। কউক্কা সুবহানাল্লাহ। আল্লায় যদি বাঁচাইন, এশকে আল্লাহ। বাসকান্দির হজরত রহমতুল্লাহ আলাইর লগে দৌড়াইছি, কুতবুল আলমর লগে, শেখুল ইসলাম ও আরব ওয়াল আজমর আপনার আজল্লে খলিফা, আসামর, ভারতর জমিনর খলিফা আজল কুতবুল আলমর গেছে বুখারী শরীফ পড়িছি, তানে লইয়াও নাও দৌড়াইছি। এশকে আল্লাহ, এশকে রসুল। হাউজে খালিস মখলিস অন্তর তুমার করতায় যদি চাও, ওরে সল্লি আলা দুরুদ পড়ি, ও মাঝি ভাই, জলদি বইটা বাও রে। মনেরে মাশুকের ঘাটে রে। কউক্কা সুবহানাল্লাহ। মহব্বতর সাথে খুব জোরে সুরে, বখিলি করিও না বুলে আমার খান্দারাইন কইতরা। আমি বাক্কা সময় থাকি বনো, এখন আর আমি খালি হুজুররে অলা দেখাই, ইল খাজা দুয়ারা জানা, খালি লড়া দেইন না জানি। সারায় একলগে পুঞ্জি জমাউক্কা, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, খুদার তজল্লি তুমি মুসল্লাতে দেখিবায়। সুতরাং লা ইলাহা, আরো জুরে, আরো জুরে, লা আহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মুসলমান অকল, আল্লার ডরে রাইত সারা জগতর মানুষ ঘুমো থাকবা, পারলে উঠিও জোয়ানি থাকতে, আর ওবায়দি কয় ফুটা চকুর পানি সিলটি বাঙালি ভাষায় যেতাউ জানো কান্দিও বেউস অইয়া ফালাইও। কইতরা সকল মানষে বরিবাইন খালে আরো বিলে, আল্লার পাগল অকলে বরিবাইন রাত্র নিশা কালে। সকল মানষে বরিবাইন জিরো টেপো দিয়া, আল্লার আশিক অকলে বরিবাইন নিজর কলবের জিকির দিয়া। এই আল্লাওয়ালা বরি বানেওয়ালা বনি যাও, আল্লায় তৌফিক দিবো, কাম করি দিবায়, গুট্টা মারি দিবায়, কউক্কা সুবহানাল্লাহ। আল্লাহ, আমরারে রাইতকুর বরি বানেওয়ালা, চুরি করে হারাম খায়, এই বন্দা বেহেস্তো যায়, অউ জাত মুসাফির বানাও, কও সুবহানাল্লাহ। চুরি করে হারাম খায়, এই বন্দা বেহেস্তো যায়, এইটার ভাঙ্গনি থুড়া বাদে না দিলে আপনারা বুঝতা নায়। বুলে, ইটা কুন জাত কথা, মনে কয় মন উজায় করবার লাগি। আচ্ছা, নবীজির লগে হাউজে কৌসরর পানি খাইবার সারার হাউজ এখিন আছে নি? আমি থুড়া জিরানির জিরানি অইবো, আর মনে কয় ইনু মজুদ আছে গরম চা আদা দিয়া। সাইন্সে কর, হেরানি আওয়ার বাদে ঠান্ডা পানি খাইতায়, ঠান্ডা চা খাইতায়। সাইন্সে কর। হেকিমেও কইতরা, হেকিমুল উম্মতে, আমি অলা মজবুর, ইতা ইঞ্জিল বিঞ্জিল আঞ্জন মাঞ্জন জ্বলিয়া খার অত বার অই যার। খেসিন জবর খেস খালি গরম পানি। নাই রে ভাই, কি সুখে রইয়াছি আমি গো সখী জানে বন্ধে দেখে না, গেল বন্ধু আর আইল না রে আল্লাহ। আমি জানি যার গায় উড়ো পড়ে হে ধরে লেঞ্জ মুড়ো। আমি আমার তনাইর খবর জানিয়ার, আমারে মায়া আছে না নি? নিশ্চয় মায়া আছে। ও বাংলার মুসলমান নরনারী, এমন মায়ারে বা দেখাইলায়, এমন রিপ্লাই দিলায়, আমারে অতা থাকি হতা করলায়, অতা থাকি হতা করলায়। আমি এখানে আশা ছাড়ি দিছলাম, মনে কয় বাংলার জমিনো মরি যাইমু। আপনারা জানইন না, অলা হালত 1 তারিখ 2 তারিখ রাইত কিছু মানষে জানইন। আমি আশা ছাড়িয়া বাড়িত দাবি দুবা ছাড়াইছি। আমি ফরহাদ হাফিজ সাব, আপনার আঙ্গুরা মোহাম্মদিয়া মাদ্রাসার হুজুররে কইছি, হুজুর, যদি তান ভাইরে কইছি, যদি কুন্তা অই যাই আমি, আমার লাশ বাড়িত পাঠানির চেষ্টা করবা, ওসি করিলাইছি আমি, অত অবস্থা খারাপ আছিল। আল্লাহ, বাংলার মুসলমান অকলর হৃদয়ে আমি আছি। ইয়া আল্লাহ, এরার দোয়া আর যতনে আল্লাহ যতই করছইন, যতই করছইন না, পাইছইন না, হৃদয় থাকি দোয়া করছইন, এরার কারণে আমারে আপনে সেহত তন্দুরুস্তি দিছো। আল্লাহ, এরার জমিয়ে মুর্দেগানরে আমি আর কিতা রিপ্লাই দিমু? আপনে আলমে বরজখর হালতো কবরো এর নি'মাল বদল দেও, তারারে দেও, কউক্কা আল্লাহুম্মা আমিন। আমারে জোয়ান বানাই দিছইন। নবীজির মহব্বত দেখাইবার লাগি আমি আওয়াজ দিমু। আর চাইরজন মানু কওয়ার লগে লগে নওজোয়ান অকল, যেরা নওজোয়ান, চাইরজন মানু, অউ অনু একজন মানু উঠউক্কা, অউ সাইডে একজন উঠউক্কা, অউ সাইডে দুইজন উঠউক্কা, চাইরজন নওজোয়ান 1 সেকেন্ডর ভিতরে উবাও চাই। চাইরজন মানু, চাইরজন মানু উবাও। আপনে উঠি গেছইন, দুইজন অই গেছইন। অগাল থাকি দুইজন উঠো চাই, দুইজন নওজোয়ান উঠো ভাই, জলদি উঠো। তিনজন অইছইন, অন থাকি আরেকজন উঠো। উঠছইন নি? বুড়া উঠি গেলা কেনে? আপনে বউক্কা। নওজোয়ান উঠউক্কা চাই। উঠছইন নি? চাইরজন। আচ্ছা, আরকজন নওজোয়ান উঠছইন। মাশাআল্লাহ। অউ করে থাকি একজন চা উঠউক্কা চাই। পিছন থাকি একজন নওজোয়ান উঠো না। বারিন্দা থাকি উঠলে বাবা, একজন চা খাড়াও। মাশাআল্লাহ। অউ করে, অউ করে, অউ কুনা উড়ি। জি, আমার ভাই চাউক্কা। হ্যালো, সবটা গেল। হ্যালো, আমার ভাই চাউক্কা। অউ কুনা থাকি একজন উঠউক্কা। একজন, ছয়জন অইছইন নি? ছয়জন মানষরে থুড়া ফাঁক করি দিবা। আমি চাইমু এই মজলিসো 100 টেকি নোট 50টা আমার গেছে আইতো। 100 টেকি নোট, মাত্র 1 মিনিটে আমার গরম ওয়াজ হবে গিয়া স্টেশন আজিছে, 50টা 100 টেকি আমারে জলদি দিতা, আপনারা লইয়া আইতা। আমি নাম লইতাম নায়, তকবির দিতাম নায়, মুসাফির একটা আইছে, আপনারা থুড়া হরকত করউক্কা, মানষে দিবা। যারারে আল্লায় দিছে, যদি কইন 200 টেকি দিতা পারবা, যদি কইন 500 টেকি দিতা পারবা, বাংলা দেওয়া অইবো। 50টা 100 টেকি পয়লা দেউক্কা রে বা। জলদি নবীজিরে মায়া যদি থাকে, আমারে মায়া থাকে, 50টা 100 টেকি দেউক্কা জলদি। ভাই অকল, 50টা, যদি কইন 200 টেকা, 500 টেকা দিতা পারবা, 1000 টেকা কুনু বাধা নাই। আমি 50টা 100 টেকি নগদ চাইছি বারিন্দার। মাশাআল্লাহ, আমি কইলাম করি একবারে হান্দেশ কামাইও না, দিলা এক বিয়া করিয়া বাড়িত নিশ্চিন্তা, বিয়া তিন চাইরখান করো, বাড়িত গিয়া কই, হাছাও কইয়ার, বেটিন যেতা তালাকি, যেরা রে, ওমান লাম ইয়াস্তাতি, আমি ইতা ঢং করিয়ার না, আসাইবার লাগি নায়। বেটিন যেতা বাড়িত আটকি গেছইন, দুগু তিনগু ইতারে কে নিতো? বিয়া আমিও করতাম দুই তিনখান পারলে, আল্লায় যদি তনাই দেইন, আর বেরেল পড়ি গেলে তো পারতাম নায়। হাদিস মে আতা হ্যায়, ওমান লাম, আপনারা উঠিয়া যাইও না, বিয়া তনাই থাকলে, মাল থাকলে করো, নবীজিয়ে বালা পাইবা, আর বেরেল নাই, ইরি ইরি বিন্যাস করিও না। আমি গনিয়া দিও, 50টা কমে অইতো। আচ্ছা, কেউ যদি 500 টেকি দেও, এসকে দুলুল্লাহ, আরো বালা কথা। কেউ 1000 টেকি দেও, বালা কথা। জি, আপনারা যদি 1500 টেকি দেইন, ঘুরাইয়া দেওয়া অইবো, সন্দেহ করিও না, বুলে বাদে আউগু যাইবো। হারাম করি 900 টেকা আমি দিমু, 500 টেকি দিলে 400 টেকা দিমু, 50টা জলদি আউক, কেউ যাইও না, আমি যাওয়ার পারমিশন দিছি না। মহব্বতর সাথে দিতে থাকো আর কও, লা ইলাহা ইল্লাল্লাহ। আমি চটিয়ান কইছলাম, টেকা 50,000 লাগে, বাদে 2,05,000 টেকা নগদ অইগেছে। কও সুবহানাল্লাহ। মাত্র 50,000 কইছলাম, পরীক্ষা করবার লাগি সামথিং, বাদে 2,05,000 টেকা আমার আতো অইছে। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, জলদি আইওকা, বই দেউক্কা। এখন অইলো কি, ডালির মুজা মুড়ো, অউ এখন আইছে কথা। এখনকুর কথা হুনবায় আর দোয়া করবায় ইনশাআল্লাহ। ফিনিশিং দিলাইমু, কউক্কা সুবহানাল্লাহ। আচ্ছা, কেউ বাকি থাকিও না কিন্তু, যদি থাকে না 50 টেকি দেও, দেও ইনশাআল্লাহ। আমার ভাই অকল, বউক্কা, অনুতক্কা, 900 টেকা যেইন কইছইন ঘুরাইয়া দেও। আমারে গনিয়া কও 50টা আইছে নি? 50টা 100 টেকি আইছে নি মাতাও? অইছে না ভাই। কিতা বুঝইন? জিকির করো খুব জলদি, লা ইলাহা, আমার কথা, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জিকির করো কা। ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ভাই, এবো পুরা 20টা লাগে। অগুন আইলে ধরিলাও আরো, আরো ধরিলাও এক দুইটা অইবো। তে পুরা 18টা লাগে রে ভাই, এবো 18টা 100 টেকি লাগে। ইটা কিতা? 200 টেকি? 200 টেকি, 500 টেকি। ও, 500 টেকি, মাশাআল্লাহ। তে ধরিলাও এক 15টা অইলে অই যায়। আচ্ছা, হুনো, 15টা না, আরো থুড়া কম অইলে অইবো। ইতা থুড়া এশকে আল্লাহ, এশকে রসুল, থুড়া ট্রাই করলাম, এবো তো আসল খেলা রইছে। কও সুবহানাল্লাহ। আল্লাহ, যত মানষে ইনু দিলা, 20 টেকি থাকি লাগাইয়াও আইছে 10 টেকি, 1000 টেকিও আইছে, 100 টেকি ঘুরাইয়া দেওয়া অইছে। সারার এই পাক মুহূর্তে নিয়া মদিনার জমিনো ফটো সহ কবরো পৌঁছাই দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। ওয়াজর মেইন আরম্ভণি তো হবে শুরু অর। আমার আঞ্জন মাঞ্জনও আধা ঘন্টা যায়গি। যাই হোক, আপনারারে কষ্ট দিতাম নায়, বাকায়দা প্রোগ্রাম চলতো। আমি যান মুখো তুলিয়া আপেল দিছলাম, লন্ডনি যে আমার কান্দাত দিছলা কানো, তান ফুয়াইন লন্ডন গেছইন কি না আছইন? কানো তাইন তুলা দেখা দেখুয়া না আমারে। আমার কান্দাত বুড়া মুরব্বি দলা দাড়ি কইছলা তানে হু দিতাম, আর আপনে কইছলা তান বাইচ্চা কাইচ্চা লন্ডন প্রবাসী। এইন কানো গেছইন কি নি? আমি যে আপেল দিছলাম, কাংলা খাইত বাইন কুচ্ছুত গেছইন কি? হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা কইলা? আমি মাতাইছলাম তানে বুলে আপনে যাইবা কি নি? হু। তাইন কানো? ইয়া আল্লাহ, আমার মাখির আওয়াজ যার, আপেলও খাওয়াইলাম, আঙ্গুরও খাওয়াইলাম। আচ্ছা, ইনু লন্ডনো বাইচ্চা কাইচ্চা আছইন, যে আছইন, থুড়া আত উঠাউক্কা না, বাইচ্চা কাইচ্চা আছইন যেরার আত উঠাউক্কা। লন্ডনর যেরার বাইচ্চা কাইচ্চা আছইন, ইনকাম চলের। লন্ডনি বা ফ্রান্সি কেউ থাকলে আত উঠাইন না। কেউ আছইন নি? আমার মাখির আওয়াজ যার, আমি যানে খাওয়াইছিলাম, উঠিবা না, দোয়া করমু, যাইবাগি ইনশাআল্লাহ। সময় বিষয় আজি গেছে গিয়া। লন্ডন প্রবাসী কেউ নাই নি? বাদ দেও জি। সৌদি আরবি ডুবাই আছইন, ইতা তো বেজান আছইন। আমি কিয়ামতর দিন রব্বুল আলামিনর গেছে মুসাফিরি অবস্থাত দোয়া করমু। আমি থুড়া ট্রাই করলাম। এক থাকিয়া মানুষ দুই তিন কইয়া যাইন না নি? আমার উসুল অইলো গি আমার নগদ সারা কারবার, বাকিত বড় কম, এক থাকি যাই উপরে দিয়া। আমারে একজন আল্লাহর বন্দায় সৌদি বা দুবাই প্রবাসী কউক্কা চাইন বুলে, "হুজুর, আল্লায় আমারে তৌফিক দিছইন, আমি রমজান শরীফো অলরেডি ভিসা লাগি গেছে, হনু এতেকাফ করতাম নবীজির মসজিদো।" 10,000টা টেকা এই মহিলা মাদ্রাসার লাগি দিবা বলি একজনে দুবাই বা সৌদির যেরা আছইন কউক্কা না। একজন বন্দায় খুব জলদি ভাই, মাত্র 2 মিনিট সময়র ভিতরে একজন আল্লাহর বন্দা 10,000টা টেকা দিবা কউক্কা না। জি? ও, মেম্বার সাব, মেম্বার সাব, মইনুদ্দিন মেম্বার সাব, রাসেল, রাসেলর বাপ। মইনুদ্দিন। রাসেলর বাপে 5,000 টেকা, জি হুজুর, নগদ কিন্তু। আমার কারবার নগদ, এখন লগে থাকে না, কাইল দিলাইতা। মইনুদ্দিন মেম্বার। মইনুদ্দিন মেম্বার সাবে ইনশাআল্লাহ, এখন নাই, তাইন কালকে দিলাইবা। পয়লা চেষ্টা করবা নগদর, বাদে দেখমুনে বাকি। তো ই নগদ ইগু কাইল দিলেও আমরা নগদ ভাবিলাইমু, আর লগে থাকলে দিবা। আমার রাসেলর আব্বাজানে দিছইন, আল্লাহ, নারে তকবীর। তকবীর ইগু অইলো কি, পয়লাকুর যেরায় দিছলায়, আপনারা তো যেটা লাগাইছইন, আমার দেখি আর দোয়াও শেষ করিলাইবা। মাদ্রাসার কুনু হুজুর অকল এখন উঠবা না বা। এই একটা বেমার আমরার সিলেটি মানষর, একটা টেকা দিও না, তবে উঠিও না, মজলিস নষ্ট করিও না ভাই। আমার থাকি তো বেশি কষ্ট অর না, থুড়া দয়া করি আমি আত জোড় করি কইয়ার, আপনারা কেউ আর এখন উঠবা না। দোয়া করিলাইতাম নি? মাদ্রাসাখানো লস করি লাভ আছে নি? আমার জানো ধরিয়া আছে, কেউ উঠিবা না। প্লিজ আপনারা কেউ উঠিবা না, দয়া করি। একটা টেকা চান্দা দিও না, তবে উঠিও না রে বা। আবার কইয়ার সিলেটি ভাষায়, ইংলিশে নায়, একটা টেকা সদকা দিও না, উঠিও না, মজলিসর বরকত যাওয়াইও না। আমার আল্লাহর দোয়াই দিয়া কইয়ার, উঠিও না। আমার রাসেলর বাপে দিছইন, আর লগে যেরা আগে 150 করি দিছলা, তকবীর মিলাইয়া দেও না, আরে তকবীর। আল্লাহ আপনে এই মুবারক মজলিসরে কবুল ফরমাও। আমিন। 2 নম্বরে আমার রাসেলর বাপর লগে বেজান আছো রে বা, আল্লায়, আমি দোয়া করমু মদিনার জমিনো গিয়া, 5,000টা টেকা, আচ্ছা 10 কইছলাম, কেউ আর বার অইছইন না, 5,000 টেকা, নগদ 5,000টা টেকা দেনেওয়ালা কে আছইন? নগদ। বাদে আনিয়া দিলাইবা সকালে। বা একটু পরে দিলাইবা, ইলা কুনু বন্দা আছইন রে বা আল্লায় যারারে দিছে। আমি কিতাব দেখি আইছি, মনে মনে কইতরা আমার বাড়ি বাক্কা দূরই, জৈন্তা থাকি আইছি আর নায় গাছবাড়ি থাকি, আমি দিলে মনে কয় মকরু অইবো। জি না, আপনে দিতা পারবা, কুনু অসুবিধা নাই। ই এলাকার অউক্কা চাই না অউক্কা, মাশাআল্লাহ। কউক্কা চাইন 2 নম্বরে 5000টা টেকা কে দিবা? ভাই, আমি কামনা করমু, আল্লায় হিরো হুন্ডা নওজোয়ান যেরা মোটরসাইকেল চালাও, তেল জ্বালাও, গ্যাস জ্বালাও, মোবাইলো 500 টেকা ভরাও, রিচার্জ এমবি, এরারে আমি আওয়াজ দিয়ার ইনশাআল্লাহ। 5 নম্বরর দাগটা যেইন ফুরাইতা থুড়া চিন্তা করি দেখউক্কা ইনশাআল্লাহ। হকল পয়লা আমারে কউক্কা চাইন, আতখান উঠাইয়া, কুন নওজোয়ান আছইন যেরা নওজোয়ান অকলে আমার ফলোয়ার, ভিউয়ার, আমারে দোয়া করইন, একজন নওজোয়ানে 1000টা টেকা দেখাও চাইন আমারে, বাদে আনিয়া দিবায়। পকেটো আত হারাও চাইন ভাই, যে কুনু জাগা থাকি 1000টা টেকা। আপনে উঠিয়া নাম কইন না, বুড়া মনো কয় না নওজোয়ান। মাশাআল্লাহ, মাশাআল্লাহ, ইতা আমার আশিক, ইতা এশকে দুলুল্লাহ, নাম কওয়া লাগবো। আপনে নাম কউক্কা। জি? গিয়াসউদ্দিন। গিয়াসউদ্দিন এইন নি? জি, জি, তাইন গিয়াসউদ্দিন। আর হের নাম কিতা? এর নাম গোলাম কিবরিয়া। মাশাআল্লাহ, ভাই কিবরিয়া লগে থাকলে ফাটাইয়া দেও, আর নায় সকালে দিবায়। গোলাম কিবরিয়া ভাই আর গিয়াসউদ্দিন ভাই 2000 টেকা নগদ। নারে তকবীর। আমি তো আশা করছি আমার নওজোয়ান অকলে কমেও 10টা নগদ দিবা। দুইটা অইগেছে। 2 নম্বর নওজোয়ান আলী আহমদে মদিনাত গিয়া ফাউরিতো নায়, ইয়াদ রাখিও। আর ই চকুর পানি বেকার যাইতো নায়, কও আল্লাহুম্মা আমিন। 3 নম্বর 1000 টেকা। মাশাআল্লাহ, আমার নেসার মিয়া সাবর ছেলে গুরুজ্জমান, আয় আল্লাহ, নুরুজ্জমান 1000 টেকা, তিনটা অইগেছে, আর সাতটা লাগে। 4 নম্বর, কুন মর্দে মুজাহিদ বনো, হিরো হুন্ডা নওজোয়ান, উম্মতে রসুল শুনো, মর্দে মুজাহিদ বনো। মাসরুফ আহমদ 1000 টেকা দিবা। খানো? নগদ। ফোনে কইছইন নগদ। চাইরটা অইগেছে। নবীজির শের পড়ছিলাম, খাফনায় আ করিয়া দরিয়ার পারো আইয়া মেঘর ফুটা অগু লয়, মণিমুক্তা তার পেটো ধরে। এই মণিমুক্তা ধরাইবার লাগিয়া 5 নম্বরে কুন মর্দে মুজাহিদ, নবীজির শের পড়ছি, আর জুলেখায় হরমর সামনে বইয়া কান্দিয়া ইউসুফর দোয়া করছিল, ইখান হুনার আগে দোয়াও করতাম নায়, কউক্কা আল্লাহুম্মা আমিন। জুলেখা ছিল বুড়ি, হইগেল নুরি, আমিরুদ্দিনে গান গাইছে। জুলেখা ছিল বুড়ি, হইগেল নুরি, ইউসুফের দোয়া ছিল মকবুলি, তুমি নি মোর জুলেখা সুন্দরী। সুবহানাল্লাহ। জুলেখায়ও বলইন ইউসুফ, হায় রে সোনার পয়ড়ি ভাই, কে দিল? অলা সুন্দর সুন্দর গান ফাউরিলাইছে ভাই অখন। আল্লাহ, ইতা কামও বড় বালা, বছর বছর জ্বালা দিলা। অনে ইতার খানি আইতো কিলা, ইতার খানি আইতো কিলা, খেতে বছর কুলায় না। বইনারি গো, আমরা ঘরর বিদেশে গেলা না। সুবহানাল্লাহ। ইতা ফুর্তির গান, বিয়াতো গাইও, দুলহার দুলহনি যেলা খুশ অইন। আউরি উসুম জাফুন কুন্তার খবর নাই, ইরি ইরি বিন্নাস ইতা না। দুলহার দুলহনি, ফুড়ি আর ফুয়া অগু যেলা খুশ অইযাইন, অলা গাইও। আচ্ছা, 5 নম্বরে কুন মর্দে মুজাহিদ বনো, হুব্বে রসুল খাস ও আম। ভাই অকল, লায়লা আর মজনুর বিয়া খাইতায় করি খালি দাড়ি রাখিও না, এশকে আল্লাত রাখিও। ইতা এক সিল্লক দেইন। 5 নম্বরে 1000টা টেকা, ওবায় থাকি কওবা, ওবায় থাকি একজন মর্দে মুজাহিদে 1000টা টেকা লইয়া আও না ভাই, ফাটাইয়া দেও। দেও রে বা, 5 নম্বরে জলদি আমি কথা পুরা করতাম। দেও চাইন, কেউ উঠিও না, উঠো কেনে? না বা, আমারে মায়া থাকলে উঠিও না। ও, টেকা দিতা করি আও। 500 করি দিলে অইবো, দুইজনে মিলাইয়া যদি 500 দিলে 1000 টেকা অইযিবো। আর 1000 টেকা 5 নম্বর কে দিতা জলদি কউক্কা। মহিলায়ও দেও। আর হুজুর অকলে একেবারে মনো করিও না যে কিতাবো লেখা মেসাব অকলে দেওয়া নাই। আত বাড়াউক্কা হুজুর অকলে। আমার আইজকুর দাবি, আমার হুজুর অকলে আমারে জজবা উঠাইছইন, পয়সা থাকলে তো অনেক হাদিয়া দিলাইলাম অনে। আমারে মাসুম বিল্লাহ ভাই, वो भी 1000 निकालो, अगर नहीं है तो बाद में वादा करो। भाई अब्दुल करीम साहब भी वादा करो, मोहतमिम साहब वादा करो, ইনশাআল্লাহ আমিও ওয়াদা করলাম। আমি গরিব মানুষ, দিতে দিতে তো বাংলাদেশ কুনু জাগা বাকি রইছে না। फिर भी मैंने 500 रुपया इंशाअल्लाह अभी नगद दे के जाऊंगा। সুবহানাল্লাহ। আমার মুর্দা অকলর কারণে, আমার আলিম ভাই অকলরে কইয়ার 500 এবং 1000 করি আপনারা দেওয়াউ লাগবো। জলদি পকেটে দিয়া দেউক্কা। হুশ করো, বেরো ধরো, আইজ আলিম অকল ধরি দিছি। বিলকুল না। আলাইকুম বেমাজালিসাতিল উলামা। আমিও ইনশাআল্লাহ 500 টেকা। আমার ভাই অকল একটু পরে আমি দিতে লাগবো। আমি দিমু ইনশাআল্লাহ, দিয়াও যাইমু। আমার হুজুরে 500 টেকা, আপনারা 500, 500 জলদি দেখবা। মৌলানা আব্দুল করিম দিলদার সাহেব। আব্দুল করিম সাহেব, আমার মাত অইলো কইলাম করি যে অগু দেওয়া লাগবো, আলিম অকলে তৌফিক আন্দাজা দেখবা ইনশাআল্লাহ। অউ নগদ দিলেউক্কা, বাকির আর লেসলামির দরকার নাই। মাশাআল্লাহ, আগে 500 টেকা দিছিল। আগে 500 টেকা, এখন আরো 500 টেকা ভাই। ওবায় থাকি 1000 গু টেকা 5 নম্বরর দাগ। মাদ্রাসার শেখুল হাদিস সাহেব। মাশাআল্লাহ, মাদ্রাসার শেখুল হাদিস সাহেবে। নারে তকবীর। ভাই, ওবায় ডাইনে থাকি উবাইয়া কিতা সাইনবোর্ডর লাখান চাও, দেখো না। ইনশাআল্লাহ দেখবা চাইন 500 500 করি দেখবা। অইবো বাকি 5500 করি ফুরি যাও। প্রায় ফুরি যাইবো, আরো 2500 টেকা লাগবো। আমার হুজুর আইছইন, শেখুল হাদিস সাহেব আইছইন, নারে তকবীর। ও তানি তকবীর, অত সুন্দর চেহারা দেখিয়া। নারে তকবীর। এই মাদ্রাসায় হাজার শেখুল হাদিস সাহেব, আশিকানে রাসূলুল্লাহ। আল্লাহ, আপনে এই মাদ্রাসারে কবুল ফরমাও, লগে আসাতেজা অকলরে কবুল ফরমাও, মেয়েরারে কবুল ফরমাও, হুজুররে কবুল ফরমাও, আল্লাহুম্মা আমিন। 6 নম্বর দাগটা কে দিতা, 5 নম্বর দাগ ফুরি গেছে। কও রে বা মর্দে মুজাহিদ অকল, ও ভাই, 500 টেকি করি দিলে অই যিবো। মাত্র 3000 টেকা অইলে বাকি আমার যে কৌটা পুরা অই যায়, তা অইলে দুইজনে মিলিয়া 500, 1000 অই যিবো। দেও রে বা, দেও চাইন দুইজনে মিলিয়া। আল্লায় যারারে তৌফিক দিছে, ইলা মানুষ আছইন, হারাম করি কইতা পারবা, "হুজুর, 3000 আমি দিলাইমু নে কাইলকে।" ইলা আছইন, "হুজুর, আমি 3000 দিলাইমু", ইলা পারবা। আমি তো সুজা করি দিলাম, পারলে একজনেউ দেউক্কা, আর নায় ছয়জন মানষে 500 টেকা করি আওয়াজ দেউক্কা চাইন। আপনারা ছয়জনে আত উঠাই দেউক্কা বুলে, "হুজুর, আমরা পরে আনিয়া দিয়া।" ছয়জন মানষে আত উঠাও রে বা। ছয়টা 500 টেকি অইলে 3000 অই যায়। জলদি এক দোয়া করতাম আর কথা ফিনিশিং দিতাম লায়লা মজনুর জুলেখার। دلان خانہ مصر ساخت حجرہ، مثال یوسف و مشکل زلیخا، زنان مصر چو رویش بدیدن، بسا کفها که از شوق بو۔ অত সুন্দর কথা। জুলেখার বেটিন্তে আত কিতা লাগি কাটিলা? কুন আত কাটিলা রে? এশকে আল্লাহ, এশকে রসুল অকল, তো কিতা অইলো? আমরা মোহাম্মদী ময়না অকলে গলা আল্লাহর কারণ, রসুলর কারণে দিলাইছি এবং দিমু প্রয়োজন সাপেক্ষে। কউক্কা সুবহানাল্লাহ। দিতা না নি 3000 গু টেকা? ও ভাই, উঠিও না, আচ্ছা দিও না। ছয়জন মানষে কইছলাম, ছয়টা 500 টেকি দিলে। নাই নি রে ভাই, একটা 500 টেকি দিয়া বাকি ছয়টার আরম্ভ করো না। নাই নি? মানষে মনে মনে কইতরা, আপনে হুরিতরা, এর আগে গুরে হুরিছইন, বাদেও হুরিবা। মহিলা অকলর নাম ধরিয়া তো কুন্তা আইলো না। মাদ্রাসাত মজুদ নাই নি তারা? বাড়িত গেছইন গি নি? ও, মহিলা বাড়িত গেছইন গি, ইনশাআল্লাহ তারা দিবা। কইবা আমার কথা ইনশাআল্লাহ, মাশাআল্লাহ। আমি যা কইছলাম সারা কৌটাউ থুড়া থুড়া রইছে। আচ্ছা, সর্বশেষ দোয়ার আগে দুইজন মানষে দুইটা 500 টেকি দিলাউক্কা। দেউক্কা চাইন আল্লায় যারারে দিছে। আমার কথাও পুরা করতাম, 2 মিনিট লাগবো। দুইজন মানষে দুইটা 500 টেকি দিলাউক্কা ইনশাআল্লাহ। নজওয়ান অকলরে কইয়ার। কুয়েত প্রবাসী শামীম দুইটা 500 টেকি দিছে। মাশাআল্লাহ, তে তো আইছে। সিলেট প্রবাসী, কুয়েত, কুয়েত প্রবাসী। কুয়েত প্রবাসী শামীম ভাইয়ে দিছইন, মাশাআল্লাহ। দুইটা আইছে, ইটা তো শামীম ভাইয়ে দূরই থাকি দিছলা, আমি চাইছলাম রে বা, চাইরটা তার অইছে মজলিস থাকি। আমারও তো একটা মান সম্মান আছে, আপনারারও আছে। চাইরটা তাই বৃহত্তর এলাকার কুনু মানুষ অইন্য মহল্লারও নাই নি বুলে, "জি হুজুর, আমি চাইরটা দিলাইমু পরে নে।" নাই নি রে বা। একজন নজওয়ান বারো না, গিয়াস ভাই লাখান। বুলে, "হুজুর, আমি দুইটা দিলাইমু।" বারো চাইর। একজন নজওয়ানে কও, দুইটা 500 টেকি। اللهم صل على سيدنا مولانا محمد। দিল খুলিয়া দুরুদ পড়ো, দোয়া করতাম। وعلى آل سيدنا مولانا محمد। বউত সময় তো লেফটি খালি বইছো, হউর বাড়ি জেলা গিয়া বইন। পারলে একবার নবীজির সুন্নতি তরিকায় আটুত, যদি অসুবিধা অয় না, দোয়ার আগে বই যাউক্কা, দুরুদ শরীফ দিল খুলিয়া হৃদয় থাকি পড়উক্কা। আল্লাহর নবীজিয়ে ফরমাইতরা, "তুমি তাইন দুরুদ পড়িলে মদিনাত আমারে পৌঁছাইয়া দেওয়া অয়।" কউক্কা সুবহানাল্লাহ। এর আগে কিন্তু কইবা, "এ আল্লাহ, হি দুইও কথা পুরা করলা না, পুরা করমু বাদে আত উঠাইমু।" আর এর ভিতরে আমি চেষ্টা করমু, আশাবাদী, চাইরটা 500 টেকি নগদ পুরা অইযিবো। চাইরটা 500 টেকি নগদ পুরা অইতো। ও নজওয়ান, আমার বায় চাও রে, একজন নজওয়ানে একটা 500 টেকি দেও না। কামড় মারি ধরলা কেনে? البخيل عدو الله। বলো, البخيل عدو الله। আল্লাহর দুশমন কওয়া অর। السخي حبيب الله، الكاسب حبيب الله। হাদিসো ইটা মাত আইছে ভাই অকল। আমার নজওয়ান বখিল অইও না, একটা 500 টেকি দেও চাই, একটা 500 টেকি। কুনু নজওয়ানে কও চাই। মেসাব অকলে মনে করো, আমার মাসুম বিল্লাহ হুজুরে মজলিসরে লবরেজ জিসনে কর দিয়া, হলচল মচা দিয়া, উসনে দে দিয়া, আখের মে নারে তকবীর। আয় আল্লাহ, আইজকুর মজলিসর মুখ্য আকর্ষণ ও প্রদীপ ধ্রুবজ্যোতি তারা, কি যে মুবারক, কি যে মুবারক নাম রাখিছলা আল্লায়, মোহাম্মদ রসুল। তেওঁৰ উছিলায় আদমের তওবা হইছিল কবুল। নারে তকবীর। লাস্ট 500 টেকা দুয়ার আগে আমার মাসুম বিল্লাহ সাবে দিলা। আল্লাহ, দুইওজনরে দিয়া বাংলার জমিনো এশকে আল্লাহ তুফান ছুটাইয়া দেও, আমরা দুইওজনরে দি। কউক্কা সুবহানাল্লাহ, আল্লাহুম্মা আমিন। ড্রাইভার শিমুলে 200 টেকা দিছইন, তান ওয়াইফ মারা গেছইন, তান জর লাগি। হে? ড্রাইভার শিমুল। ড্রাইভার শিমুল ভাইয়ে কত দিছইন? 200 টেকা। 200 টেকা, তান পরিবার মারা গেছইন। আল্লাহ নেক পরিবার বানাইয়া দেও। আর জন্নতুল ফিরদাউসো, ইন্না আসহাবাল জান্নাতিল ইয়াউমা ফি শুগুলিন ফাকিহুন। কোরআনো লম্বা মাত আইছে, ও আসহাবে জন্নতি অকল, আল্লাহ তাবারাকা ওয়া তাআলায় কইতরা, তুমরা আমারে সহি সালামত মানিয়া লাইন ঠিক করিয়া যুদি আও, আমি জন্নতর সুশীতল মতো একদম নিশ্চিন্তা জাগাত নবীজির লগে তুমরারে ফুর্তি আমোদ করাইমু। কউক্কা সুবহানাল্লাহ। তো মাসুম বিল্লাহ সাবে বেজুড়াত নিয়া রাখলা, গাছবাড়ির কানাইঘাটর হুজুরে, ইজ্জত হুরমত শরম নাইনি, জুড়া ফুরাও না, 500 টেকি হগু যেছায় দেও এলাকার। যেছায় দেও, এলাকার যেছায় দেও বা জুড়াত ফুড়ি যাও। গাছবাড়ির হুজুরে দিতরা আমার শিখ হুনিয়া। হিফজর ছাত্র তুফাইল 100 টেকা দিছইন। হিফজর ছাত্র দেখরানি, ছাত্র ওকে শরম করি দিলাইছে। তুফাইলে 100 টেকা দিলাইছে, আল্লাহ কবুল ফরমাও। আচ্ছা, দেওছাইন মাসুম বিল্লাহ সাবর লগে 500 টেকি হগু যেছায়, লোকেল যেছায় ফুরা করো বা। যেরা 500 টেকা দি রিচার্জ করো, এমবি ভরাও। ই মাসো আর 500 টেকা দি ভরাইও না। আর কিতা ভাঙ্গিতাম? চ্যানেল লাইনতে খালি নিতায় গিয়া, খালি নিতায় গি, দেখি কত ভিউয়ার? কত ভিউয়ার? যাই একজন চ্যানেল লাইন টেকা 500 দেও চাই। প্রত্যেক চ্যানেল লাইন যায় আছিল। জি? খানো? তাইন দিছইন, তাইন আগে কইলিছইন। ও, আগে কইলিছইন। অনু কয়জন? এক, দুই, তিন, চাইরজনে। চাইরজনে মিলিয়া আর ওই একজন, পাঁচজন। পাঁচজনে 500 টেকা নগদ দেও। আরে, না, জলদি দেও। আর না, দুয়া থাকলেই দিম। না, একদম বিলকুল আগলাই দিমু। ইটা এখানে সুজা আমার লাগি। পাঁচজন চ্যানেল আইনতে 500 টেকা দেও, নগদ এখন দেও। থাকে নাতে খরচ নেও। পাঁচজনে 500 টেকা দেও। আল্লায় আপনারারে বরকত দিব, জলদি দেও। পাঁচজনে 500 টেকা জলদি দেও, জলদি দেও। জলদি দেও। চ্যানেল আলাইন্তরে কই দিছি, পাঁচজনে 500 টেকা দেও। না, না, 500 দেও। একজনে দিছইন, চাইরজন বাকি রইছইন। আপনে দেও, হ্যালো। 100 দেও, জলদি দেও ভাই। 100 লাগাও। ভিউ হোক চাই না হোক, আল্লার গেছে দোয়া করমু, 100 দেও। খরচ লও কুনু বন্ধুর গেছ থাকি। আগে দিছইন নি? তে এই লোকে বাকি রইছইন, 100 দেও, খরচ লইয়া দেও। আচ্ছা, আরো 100 টেকা। মেম্বার সাহেব নগদ 500 টেকা দিছে। নগদ 500 টেকা, তে তো আইছে। আরো 100 টেকা, মাশাআল্লাহ। চ্যানেল আনতে দেও, তে তো আমার কৌটার বাইরে গেছে গি। বাপ তো বাপ, তুলা ফুরা অইলে হউ, হউ 1000 কোটি টেকা অইগেলো। হাছাউ, খান্দাত গেছে গি। মাত্র 1200 টেকা অইলে অই যায়। আচ্ছা, আরো 20 টেকা। 10 টেকা, 20 টেকা করি। 10, আচ্ছা, তে এক কাম করো। হুনো, আমি বুঝি লাইছি। বাকি 1200 টেকা, 10 টেকা, 20 টেকা, 50 টেকা করি ফুরা অই যাউক। একজন মানষে উঠিয়া দৌড় মারো না, এখন তো সিটার করলে অই গেছে। একজন মানষে থুড়া দৌড় মারো, 10 টেকা, 20 টেকা করি দিয়া, বাকি যে 1000 কোটি টেকা অগুন ফুরা করিলাও, 50 টেকা করি দেও চাইন দেওয়া, থুড়া দেউক্কা চাইন। আগে তো আমি 10 টেকা, 20 টেকা খুজিছি না। ইয়া আল্লাহ, আইছে, তে তো কমি আইছে, 900 টেকা লাগে। দেও রে বা, 10-20 টেকা করি দেও চাইন। থুড়া হিম্মত করো, থুড়া হিম্মত করো চাইন, ইনশাআল্লাহ, আর আত উঠাই দিতাম এখন। আল্লাহ, ও আল্লাহ, ও আরহামার রাহিমিন। ও এক চ্যানেলে 10 টেকা দিছইন, আল্লাহ, 10 টেকি তানে চ্যানেলরে কবুল করিও। এ থাকি 20 টেকাত যায় না জানি, কও আমিন। আল্লাহ, 20 টেকাত কুনু দিনও না, তানে 10ও রাখিও। আর, হয়, হয়। আর যে 20 টেকা দিতা, তানে 20 টেকিত রাখিও। আমিন। যে 100 দিছইন, 100 নিও। যাইন যত দিবায়, স্যার আনমান বার আমার ভাই অকল, বুজুর্গ অকল। জলদি। মাইকর অপারেটর সাহেব 100 টেকা। আল্লাহ, তানে আপনার তান মাইক একেবারে আনা ব্যাটারিয়ে চালাও না। আরে তকবীর। অপারেটর সাহেব দিছইন। ঠিক আছে। ড্রাইভার মুকরামিন, তান আব্বা মারা গেছে। জি? সিএনজি ড্রাইভার মুকরামিন। আচ্ছা, আমার মুকামিন সিএনজি ড্রাইভার আব্বা মারা গেছইন, আল্লায় কবুল করো। কই তো ওই যার গিয়া। মাতিও না, বই যাও, সুন্নতি তরিকায় বও। আর দোয়াও মুখুল ইবাদা। যা করছো হাইঞ্জা থাকি, দিনো থাকি লাগাইয়া, আমার ভাই অকল, যে কুনু টাইমে যা করবে, আঞ্জন মাঞ্জন সারায় যা, দোয়া আদা। একবারে মাখ মগজ যে কইন, দোয়ার মহফিলর সারার মেইন জড় অইলো দোয়া। গতিকে কে কুন ভাবনা লইয়া দোয়া করবায়, কার চউখেদি কিলা পানি পড়বো, ইয়া আল্লাহ, আল্লায় কার দোয়া কবুল করবো কইতা পারতা নায়। হুরুতা মুরুতা সারা বই যাউক্কা, দোয়া অইবো ভাই, এখন জলদি লইয়া আও, জিকির করো, লা ইলাহা, হৃদয় খুলিয়া লা ইলাহা چو خود را چشم به چشم حقارت بدید، صدف دف کنارش بجا پرورید۔ আমি যাও মাতিছলাম, যাও পড়ছিলাম, তিলাওয়াত করলাম হাদিস, জমাইয়া মাতিছি খুলাসা, অখানতা লাশ রইছে, এক এক কাতরা বা রাজ আবর চকিদ, অখানো কইলিছি, ওয়া রাজুলুন যাকারাল্লাহা খালিয়ানর মাতো গেছে, আর অউ টুকরাখান রইছে শেখ সাদির শেরো, চু খুদরা বচশমে হেকারত বদিদ, সদফ দফ কিনারশ বজা পরওয়ারিদ। এই খাফনায় যে সময় নিজরে হেকারতর নজরে দেখছে, তখন আসমানওয়ালার মহব্বত লাগি গেছে। আর আল্লাহ তাবারাকা ওয়া তাআলায় খাফনায় আইয়া বা হামুকে আইয়া আ করিয়া তার পেটো লইলিছে এই এক ফুটা পানি, আর অউ ফুটা পানি থাকি মণি মুক্তা লুলু জওয়াহির।